옛날 아주 먼 옛날에 산맥이 병풍처럼 둘러싸고 맑은 물이 굽이쳐 흐르는 평화롭고 조용한 산골 마을이 하나 자리 잡고 있었습니다. 이 마을 어귀에는 언제나 길손들의 발걸음이 끊이지 않는 아주 커다랗고 넉넉한 주막이 하나 있었는데 그곳은 마을 사람들에게도 따뜻한 안식처 같은 곳이었습니다. 주막의 마당은 수십 명의 사람이 한꺼번에 들어와도 끄떡없을 만큼 아주 넓었고 부뚜막에서는 사시사철 구수한 국밥 냄새와 함께 장작 타는 냄새가 모락모락 피어올라 지나가는 이들의 허기진 배와 지친 마음을 달래주곤 했습니다. 마을 사람들은 이 주막을 지나칠 때마다 마음이 포근해짐을 느꼈습니다. 이 크고 따뜻한 주막을 이끌어가는 주인은 바로 몸집이 아주 푸짐하고 인상이 넉넉한 뚱보주모였습니다. 그녀는 언제나 둥글둥글한 얼굴에 사람 좋은 미소를 띠고 있어서 낯선 길손들도 그녀 앞에서는 무장해제되어 자신의 힘든 속사정을 털어놓기 일쑤였습니다. 하지만 그녀의 겉모습이 푸근하다고 해서 결코 어수룩한 사람은 아니었으며 오히려 마을에서 가장 눈썰미가 좋고 머리 회전이 비상하여 주막의 크고 작은 일들을 단 한치의 오차도 없이 완벽하게 처리해내는 아주 지혜로운 여인이었습니다. 사람들은 그녀의 넓은 품을 칭찬하면서도 그녀의 똑부러지는 장사 수완에 늘 감탄하고는 했습니다. 주모의 손끝에서 만들어지는 음식은 이웃마을까지 소문이 자자해서 해가 뜨기 무섭게 손님들이 몰려와 마당 평상을 가득 채우곤 했습니다. 그녀는 펄펄 끓는 가마솥 앞에서 땀을 펄펄 흘리면서도 단 한 번도 얼굴을 찌푸리는 법이 없었고 밥이 부족해 보이는 손님에게는 말없이 국밥 한 그릇을 더 얹어주는 아주 넉넉하고 따뜻한 마음씨를 지니고 있었습니다. 이 주막은 단순한 밥집을 넘어서서 피곤한 몸을 누이고 세상 돌아가는 소식을 듣는 마을 사람들의 사랑방이자 소통의 공간으로 굳건히 자리매김하고 있었으며 주모는 그 중심에서 든든한 버팀목 역할을 했습니다. 이렇게 활기차고 바쁜 주막을 운영하는 뚱보 주모에게는 아주 조용하고 우직한 성격을 가진 남편이 한 명 있었는데 그는 매사에 말이 없고 그저 묵묵히 웃진 일을 도맡아 하는 착한 사람이었습니다. 남편은 덩치가 산만하고 힘이 장사였지만 아내인 주모의 말이라면 무조건 고개를 끄덕이며 순종하는 아주 순박하고 듬직한 사내여서 마을 사람들은 그를 두고 세상에서 가장 착한 곰 같다고 놀리며 웃음을 터뜨리곤 했습니다. 주모 역시 겉으로는 툭툭 불평을 내뱉으면서도 속으로는 그런 남편의 착하고 든든한 성품을 누구보다 아끼고 깊이 사랑하며 평화로운 가정을 꾸려나가고 있었습니다. 두 부부는 아침 일찍 일어나 가마솥에 불을 지피고 밤늦게 평상을 닦으며 하루를 마무리하는 일상을 매일매일 반복하며 아주 소박하고도 다정한 삶을 살아가고 있었습니다. 넉넉하게 번 돈으로 이웃들을 돕기도 하고 언젠가는 주막을 조선에서 제일 가는 객주로 키워보겠다는 부푼 꿈을 가슴속에 품고 서로를 의지하며 하루하루를 성실하게 채워가고 있었습니다. 마당 한 구석에 있는 우물가에서는 아침마다 맑은 물 새는 소리가 울려 퍼졌고 밤이 되면 별빛이 마당을 고스란히 비추는 아름다운 풍경 속에서 이 두 부부의 삶은 영원히 아무런 문제 없이 흘러갈 것만 같아 보였습니다. 그런데 언제부터인가 이 평화롭고 따뜻한 주막에 조금씩 이상한 기운이 감돌기 시작했는데 그것은 바로 남편의 묘한 행동 때문이었습니다. 깊은 밤이 되어 온 마을이 짙은 어둠에 잠기고 부엉이 우는 소리만이 처량하게 산등성을 넘어올 때쯤이면 옆자리에서 곤히 자고 있어야 할 남편이 말없이 일어나 옷을 주섬주섬 챙겨 입고 밖으로 나가는 것이었습니다. 처음에는 그저 뒤간에 가는 것이려니 하고 대수롭지 않게 넘겼지만 하루 이틀 며칠이 지나도 남편의 밥마실은 멈추지 않았고 새벽닭이 크게 울 때쯤에야 지친 기색으로 슬그머니 돌아와 다시 자리에 눕는 것이었습니다. 눈치가 백단인 뚱보 주모가 이러한 남편의 수상한 행동을 계속해서 모를 리가 없었고
날이 갈수록 그녀의 가슴속에는 커다란 의심과 걱정의 덩어리가 피어오르기 시작했습니다. 도대체 저 순박하고 융통성 없는 양반이 이 한밤중에 어디를 가서 무엇을 하길래 저렇게 온몸에 흙먼지를 묻히고 찬바람 냄새를 풍기며 돌아오는 것인지. 그녀는 너무나 궁금하고 답답해졌습니다. 남편을 다그쳐 물어볼까 생각도 해보았지만 남편의 우직하고 굳게 담은 입술을 보면 섣불리 물어보았다가 도리어 큰 싸움이 되거나 남편이 마음의 문을 완전히 닫아버릴까봐 두려워 입만 달싹거릴 뿐이었습니다. 하루는 밤이 아주 깊어 바람이 창호지를 파르르 떨게 만들던 때에 주모는 자는 척을 하며 실눈을 뜨고 남편이 조심스레 방을 빠져나가는 뒷모습을 가만히 지켜보았습니다. 남편의 발걸음은 평소의 둔탁한 소리와는 다르게 고양이가 담벼락을 넘어가듯 소리 없이 무척이나 가벼웠고 어둠 속으로 스며드는 그의 뒷모습은 평소 주막에서 허드렛 일을 하던 그 순박한 사내의 모습과는 전혀 다른 낯선 기운을 풍겼습니다. 한참을 뒤척이며 뜬 눈으로 밤을 지새운 주모는 새벽 이슬이 내릴 무렵 살그머니 문을 열고 들어오는 남편을 보고는 놀란 가슴을 쓸어내리며 조용히 한숨을 내쉬어야만 했습니다. 어쩌면 투전판에 빠져서 우리가 평생 모은 피 같은 돈을 다 날리고 있는 것은 아닐까. 아니면 이웃마을에 꼬리치는 젊은 여우 같은 여편네라도 생겨서 밤마다 몰래 만나는 것은 아닐까. 온갖 불길한 상상들이 꼬리에 꼬리를 물고 이어졌습니다. 하지만 남편의 성품을 누구보다 잘 아는 주모였기에 노름이나 바람기 같은 허튼 짓을 할 위인은 절대 아니라는 것을 마음속 깊은 곳에서는 굳게 믿고 있었지만 그럼에도 불구하고 밤마다 어둠 속으로 스르륵 사라지는 남편의 빈자리는 그녀의 가슴을 서늘하게 만들기에 충분했습니다. 아침에 일어나면 아무 일 없었다는 듯이 묵묵히 장작을 패는 남편의 뒷모습이 왠지 모르게 서글퍼 보이기까지 했습니다. 참다 못한 주모가 어느 날 저녁상을 치우면서 남편을 곁에 앉혀두고는 임자 요새 밤마다 도대체 어딜 그렇게 쏘다니는 거요. 잠도 못 자고 심한 얼굴을 보면 내 억장이 다 무너지는 겉갈소라며 부드럽지만 뼈있는 목소리로 은근슬쩍 속마음을 떠보았습니다. 그러자 남편은 바바를 우물거리던 입을 잠시 멈추더니 굵은 땀방울을 훔치며 그저 산에 나무를 좀 해오느라 그런 것이니 아무 걱정하지 마시오라며 시선을 바닥으로 푹 떨구고는 변명인지 거짓말인지 모를 어설픈 대답만을 허공에 툭 던져놓고 서둘러 자리를 피했습니다. 주모는 남편의 그 어색하게 떨리는 시선을 결코 놓치지 않았습니다. 낮에는 주막에 손님들이 발 디딜 틈 없이 밀려와서 밀린 설거지를 하고 펄펄 끓는 국을 퍼 나르느라 정신없이 바쁘게 몸을 움직였지만 해가 뉘엿뉘엿 지고 저녁 안개가 스멀스멀 피어오르기 시작하면 주모의 마음속에는 다시금 시커먼 먹구름이 잔뜩 끼기 시작했습니다. 아무리 장사가 잘 되고 돈통의 엽전이 수북하게 쌓여가도 한 이불을 덮고 자는 남편이 자신에게 무언가 커다란 비밀을 숨기고 밤마다 위험한 어둠 속으로 사라진다는 사실은 그녀의 속을 새까맣게 타들어가게 만들고 그녀를 깊은 불안감에 뜻으로 빠뜨렸습니다. 그녀에게 남편은 이 세상에서 그 무엇과도 바꿀 수 없는 소중한 존재였기 때문입니다. 나는 이 주막을 피땀 흘려 일구었고 내 남편과 평생 늙어 죽을 때까지 행복하고 오순도순 살고 싶은 마음뿐인데 도대체 무슨 사연이 있길래 저렇게 소가리를 하며 나를 속이는 걸까? 하며 주모는 밤하늘의 차가운 달빛을 바라보며 깊은 한숨을 푹 내쉬었습니다. 그녀는 결단력이 있는 여장부답게 이대로 두 손을 놓고 앉아서 남편이 무언가 위험한 일에 휘말리는 것을 마냥 지켜보고만 있을 수는 없다고 생각하며 입술을 꽉 깨물고 자신이 이 위태로운 가정을 기필코 지켜내고야 말겠다고 굳게 다짐했습니다. 그녀의 머릿속에는 이미 수십 가지의 생각들이 톱니바퀴처럼 쉴 새 없이 빠르게 돌아가기 시작했습니다. 주모는 평소처럼 낮에는 껄껄 웃으며 손님들에게 국밥을 넉넉히 퍼주고
마을 사람들과 농담을 주고받으면서도 밤이 되면 방 안에 앉아 남편이 언제쯤 잠자리에서 일어나 나갈 채비를 하는지 온 신경을 곤두세우고 귀를 기울이며 철저한 감시 태세에 돌입하기 시작했습니다. 벽장 깊숙한 곳에 숨겨둔 튼튼한 집신을 남몰래 꺼내어 먼지를 털어두고 어두운 밤길을 걷기 편하도록 소리나지 않는 두툼한 버선도 미리 준비해두면서 남편의 뒤를 몰래 밟아 그가 감추고 있는 모든 진실을 낱낱이 파헤치기로 굳게 결심했습니다. 그녀의 두 눈빛은 평소의 부드러움을 벗어던지고 맹수처럼 매섭고 날카롭게 빛나고 있었습니다. 달도 별도 모두 두꺼운 먹구름 뒤로 숨어버려 칠흑같이 어두운 어느 늦은 밤, 마당의 늙은 누렁이마저 새근새근 웅크리고 잠든 고요한 정막 속에서 마침내 남편이 조심스럽게 방문을 열고 마당으로 나서는 작은 기척이 주모의 예민한 귓가에 선명하게 들려왔습니다. 주모는 재빨리 준비해둔 검은 무명 치마를 머리에 푹 눌러쓰고 숨소리조차 내지 않은 채 까치발을 들고 살금살금 남편의 뒤를 따라 걷기 시작했는데 그녀의 크고 뚱뚱한 체구와는 다르게 발걸음은 마치 물 위를 미끄러지는 한 마리 오리처럼 부드러웠습니다. 마당을 가로지르는 차가운 밤 공기가 그녀의 뺨을 스치며 묘한 긴장감을 한껏 불어넣어 주었습니다. 남편은 마을 어귀를 벗어나자마자 인적이 드문 울창한 뒷산 오솔길을 향해 성큼성큼 걸음을 옮기기 시작했고 주모는 앞서가는 남편과 일정한 거리를 유지하며 나뭇가지가 밟히는 소리조차 내지 않기 위해 온몸의 신경을 발끝으로 모으며 조심스럽게 그 뒤를 쫓아 산을 올랐습니다. 깊은 산속으로 들어갈수록 밤안개는 점점 더 짙어졌고 이름 모를 산새들의 스산한 울음소리가 등골을 오싹하게 만들었지만 남편의 비밀을 알아내고야 말겠다는 주모의 강인한 의지는 그 어떤 두려움도 거뜬히 이겨내며 어둠 속을 헤쳐나갈 수 있게 만들었습니다. 남편의 발걸음에는 망설임이 없었기에 이곳을 수없이 다녔음이 아주 분명해 보였습니다. 얼마쯤 산길을 올랐을까 숨이 턱끝까지 차오르고 이마에 송글송글 땀이 맺힐 무렵 앞서가던 남편이 거대한 바위무리 앞에서 걸음을 멈추는 것을 발견한 주모는 황급히 커다란 고목나무 뒤로 몸을 숨기고 콩닥거리는 가슴을 부여잡은 채 숨을 죽였습니다. 어둠 속에서 남편은 주변을 이리저리 살피더니 바위 틈으로 교묘하게 가려진 작은 동굴 입구로 훌쩍 몸을 던져 시야에서 완전히 사라져버렸고 그 모습을 지켜본 주모는 상상조차 하지 못한 낯선 장소의 등장에 눈을 동그랗게 뜨고 경악을 금치 못했습니다. 이 험한 산속 깊은 곳에 이런 은밀한 동굴이 숨겨져 있을 줄은 꿈에도 몰랐던 것입니다. 심장이 금방이라도 입 밖으로 튀어나올 것만 같이 거세게 뛰었지만 주모는 여기까지 와서 그냥 발길을 돌릴 수는 없다고 생각하며 두 주먹을 불끈 쥐고 남편이 들어간 그 어둡고 음습한 동굴 입구를 향해 천천히 발걸음을 옮겼습니다. 입구에 가까워질수록 안쪽에서 희미하게 새어나오는 횃불의 불빛과 함께 여러 사람의 낮은 목소리가 웅성거리는 소리가 귓가를 때렸고 주모는 남편이 결코 혼자가 아니며 이 깊은 밤 무언가 거대하고 무서운 조직과 얽혀 있다는 사실을 직감하며 등줄기에 차가운 땀이 흘렀습니다. 그녀는 침을 한번 꿀꺽 삼키고는 벽에 바짝 몸을 붙인 채 조심스럽게 안쪽을 훔쳐보았습니다. 동굴 안쪽의 넓은 공터에는 10여 명의 건장한 사내들이 둥글게 모여 앉아 있었고 그들의 한가운데에는 쌀가마니와 비단 그리고 번쩍이는 엽전 꾸러미들이 산더미처럼 수북하게 쌓여 있어서 마치 관아의 커다란 창고를 통째로 옮겨놓은 듯한 놀라운 광경이 펼쳐지고 있었습니다. 그리고 그 사내들 앞에는 언제나 허리 굽혀 설거지나 하던 순박한 남편이 아주 위풍당당한 자세로 서서 낮은 목소리로 무언가를 지시하고 있었는데 그 모습은 평소 주막에서 보던 우스꽝스럽고 팥든 곰 같은 사내의 모습이 아니라 무리를 이끄는 용맹한 장수와도 같았습니다. 남편의 그 낯설고 강인한 눈빛의 주모는
너무 놀라 하마터면 비명을 지를 뻔했습니다. 주모는 두 손으로 입을 틀어막은 채 사내들이 나누는 대화에 온 신경을 집중했는데 그들의 이야기 속에서 흘러나오는 단어들은 부패한 탐관오리의 재물과 굶주린 백성들을 위한 나눔, 그리고 의로운 일 등 평범한 백성들은 감히 입에 담기도 힘든 무서운 것들이었습니다. 세상을 떠들썩하게 만들며 신출귀몰하게 탐관오리들의 재산을 털어 가난한 이웃들에게 몰래 나누어 준다던 그 전설 속의 의적대가 바로 이들이었으며 그 무리의 우두머리가 다름 아닌 자신이 평생을 믿고 의지해 온 순박한 남편이라는 사실에 머릿속이 하얗게 변해버렸습니다. 평생 남의 물건 하나 탐내지 않던 그 착한 사내가 나라에서 제일 가는 도둑들의 수괴였다니 믿을 수가 없었습니다. 이 어마어마한 진실을 목도한 주모는 온몸이 사시나무 떨리듯 파르르 떨려왔고 눈앞이 아찔해져서 당장이라도 바닥에 주저앉을 것만 같았지만 젖먹던 힘까지 다해 겨우겨우 기둥을 붙잡고 버티며 스스로를 진정시키려 애썼습니다. 만약 관아의 포졸들에게 이 사실이 발각되기라도 하는 날에는 남편의 목숨이 날아가는 것은 물론이고 자신들이 피땀 흘려 정성껏 일구어온 이 소중한 주막과 모든 재산, 그리고 두 부부의 평화로운 미래까지 하루아침에 잿더미로 변해버릴 것이 너무나도 자명한 사실이었습니다. 남편이 하는 일이 비록 가난한 백성을 위하는 의로운 일이라 할지라도 국법 앞에서는 그저 대역 죄인일 뿐이라는 잔혹한 현실이 그녀의 숨통을 강하게 조여왔습니다. 더 이상 그곳에 머물다가는 남편의 부하들에게 들킬지도 모른다는 엄청난 두려움에 휩싸인 주모는 황급히 치맛자락을 움켜쥐고 올라왔던 그 험한 산길을 미친 듯이 뒤돌아 뛰어 내려가기 시작했는데 밤안개가 시야를 가리고 날카로운 나뭇가지가 옷자락을 마구 잡아당겨도 전혀 개의치 않았습니다. 숨을 헐떡이며 간신히 주막으로 돌아온 그녀는 차가운 우물물을 바가지로 퍼서 단숨에 들이마시고는 거친 숨을 고르며 마당 한가운데에 우두커니 서서 캄캄한 밤하늘을 올려다 보았는데 별빛 하나 없는 밤하늘이 마치 앞으로 닥쳐올 거대한 폭풍우를 예고하는 것처럼 어둡고 무겁게만 느껴졌습니다. 방 안으로 들어온 그녀는 젖은 옷을 갈아입지도 못한 채 망연자실하게 앉아 있었습니다. 머릿속이 복잡해져서 뜬 눈으로 밤을 꼬박 새운 주모는 새벽닭이 목청껏 울고 동틀 무렵 다시 조심스럽게 문을 열고 들어와 아무 일 없었다는 듯이 옆자리에 눕는 남편의 지친 뒷모습을 보면서 가슴속에서 뜨거운 눈물이 왈칵 쏟아질 것만 같았습니다. 백성들을 살리겠다고 밤마다 제 목숨을 걸고 저 험한 산을 오르내리는 남편이 가엾기도 했지만 다른 한편으로는 이런 엄청난 일을 아내인 자신에게 한마디 상의도 없이 비밀로 해왔다는 사실에 서운함과 야속함이 밀려와 가슴을 치며 소리 없이 오열하고 싶었습니다. 하지만 지금은 감정에 휘둘리며 울고만 있을 때가 아니라는 것을 영리한 그녀는 본능적으로 깨닫고 눈물을 훔쳤습니다. 날이 밝고 마당의 평상 위로 눈부신 아침 햇살이 쏟아져 내리기 시작하자 주모는 언제 그랬냐는 듯이 마음을 굳게 다잡고 자리에서 벌떡 일어나 세수를 하고 평소처럼 가마솥에 불을 지피며 씩씩하게 하루를 맞이할 준비를 서둘렀습니다. 속은 까맣게 타들어가고 당장이라도 남편의 멱살을 쥐고 흔들며 따져 묻고 싶었지만 그녀는 남편을 위험에서 빼내고 이 커다란 주막과 평화로운 가정을 완벽하게 지키기 위해서는 자신이 먼저 침착하고 냉정해져야 한다고 스스로를 강하게 채찍질했습니다. 오늘부터는 단순한 뚱보 주모가 아니라 남편과 가정을 지키는 강인한 여장부로 거듭나야만 한다고 속으로 수십 번 다짐하며 가마솥을 닦았습니다. 아침이 되어 마당으로 나온 남편이 평소와 다름없이 눈을 비비며 물지개를 치고 우물가로 걸어가자 주모는 남편의 등에 대고 임자 밤새 고단했을 텐데 국밥 든든하게 한 그릇 말아줄 테니 어서 씻고 이리 와서 앉으시오라며 평온한 목소리로 말을 건넸습니다. 남편의 비밀을 모두 알게 되었지만
그녀는 그 사실을 단 한치도 밖으로 내색하지 않고 가슴속 가장 깊은 곳에 꽁꽁 숨겨두기로 작정했으며 때가 올 때까지는 평소처럼 남편을 보필하며 이 험난한 위기를 어떻게 지혜롭게 극복할 것인지 완벽한 큰 그림을 그려나가기로 결심했습니다. 솥에서 피어오르는 하얀 김이 주모의 굳은 결의를 부드럽게 감싸 안아주는 듯 했습니다. 이렇게 겉으로는 아주 평화롭고 구수한 냄새가 진동하는 활기찬 주막의 일상이 새롭게 시작되었지만 뚱보 주모의 마음속에는 이미 폭풍전야의 긴장감과 함께 무언가 거대한 계획이 서서히 아주 단단하게 뿌리를 내리며 자라나고 있었으며 그녀의 눈빛은 그 어느 때보다 빛났습니다. 마을 사람들은 국밥을 맛있게 먹으며 여전히 아무것도 모른 채 평화롭게 웃고 떠들었지만 이 주막의 지붕 아래에는 나라를 들썩이게 할 어마어마한 비밀과 그것을 지켜내려는 한 여인의 굳은 의지가 뜨겁게 소용돌이치며 다가올 거대한 소용돌이를 고요히 기다리고 있었습니다. 아무것도 모르는 바람만이 마당의 큰 나무를 흔들며 귓가를 스치고 지나갔습니다. 마을에 언제부턴가 아주 기이하고도 통쾌한 소문이 하나둘씩 은밀하게 퍼져나가기 시작했는데 그것은 바로 신출귀몰하게 나타나 탐관 우리들의 재물을 훔쳐다 가난한 백성들에게 나누어 준다는 의적대에 관한 이야기였습니다. 사람들은 주막 평상에 모여 앉아 탁주를 들이켜며 어젯밤에는 이웃 마을의 악독한 삿도집 창고가 텅텅 비었다더군. 참으로 하늘이 내린 영웅들이 아닌가 하며 목소리를 낮추면서도 흥분된 표정을 감추지 못하고 열띤 대화를 나누곤 했습니다. 뚱보 주모는 가마솥 앞에서 국밥을 푸면서도 그들의 이야기에 귀를 쫑긋 세우고 겉으로는 껄껄 웃으며 맞장구를 쳤지만 속으로는 덜컥 내려앉는 가슴을 진정시키느라 식은땀을 뻘뻘 흘려야만 했습니다. 그러던 어느 날 해질 역즈음의 행색이 아주 화려하고 교만한 눈빛을 번뜩이는 낯선 상단 무리가 커다란 수레를 이끌고 흙먼지를 일으키며 시끌벅적하게 주막 마당으로 거만하게 들어섰습니다. 그 무리의 우두머리는 비단 옷을 쫙 빼입고 금가락지를 낀 탐욕스러운 상인이었는데 그는 마당에 들어서자마자 매서운 눈초리로 주막의 넓은 터와 튼튼한 기둥들을 위아래로 훑어보며 아주 흡족한 미소를 은밀하게 지었습니다. 그는 뚱보 주모가 내어주는 뜨끈한 국밥을 절반도 먹지 않고 밀어내더니 이토록 목이 좋은 곳에 이렇게 크고 훌륭한 주막이 있다니 내 상단의 거점으로 삼기에 아주 안성맞춤이로구나 하며 속으로 시커먼 야욕을 불태우기 시작했습니다. 탐욕스러운 낯선 상인은 며칠 동안이나 주막에 묵으면서 주모의 일거수일투족을 유심히 관찰하더니 하루는 거드름을 피우며 은화가 가득 담긴 무거운 주머니를 평상 위에 툭 던져놓고는 거만한 목소리로 제안을 건넸습니다. 주모, 내가 이 주막을 아주 후한 값에 사드릴 테니 당장 방을 빼고 다른 곳으로 떠나는 것이 어떠하오. 이 정도 돈이면 평생 먹고 살기에 충분할 것이오. 라며 거만한 태도로 으름장을 놓듯 말했습니다. 하지만 이 주막에 평생의 피땀과 애정을 바친 뚱보 주모는 단칼에 고개를 가로저으며 이 주막은 우리 부부의 목숨과도 같은 곳이니 천금을 준다 해도 절대 팔지 않을 것이오라며 단호하게 거절해 버렸습니다. 자신의 넉넉한 제안이 단칼에 거절당하자 자존심이 몹시 상한 상인은 얼굴을 붉히며 속으로 부글부글 끓어오르는 분노를 간신히 억누르고는 반드시 저 뚱보 여편네를 쫓아내고 이 훌륭한 주막을 내 소나귀에 넣고야 말겠다며 독을 품었습니다. 그는 그때부터 주막 주변을 수상하게 어슬렁거리며 꼬투리를 잡을 만한 약점을 찾기 위해 눈에 쌍심지를 켜고 돌아다녔고 특히 곰처럼 둔해 보이는 주모의 순박한 남편을 아주 유심히 감시하기 시작했습니다. 며칠 밤을 몰래 숨어서 지켜보던 상인은 마침내 깊은 밤만 되면 남편이 아무도 몰래 도둑고양이처럼 살금살금 주막을 빠져나가 칠흑 같은 어둠 속으로 사라진다는 아주 놀라운
사실을 우연히 발견하게 되었습니다. 이 수상한 낌새를 알아챈 교활한 상인은 곧바로 무릎을 탁 치며 쾌재를 불렀고 다음 날 아침이 밝자마자 마을 우물가와 시장통을 돌아다니며 입방아를 참기 좋아하는 아낙네들을 교묘하게 부추기기 시작했습니다. 여러분 그 소문 들었소. 저 뚱보 주모의 남편이 밤마다 몰래 집을 빠져나가 이웃마을 과부댁을 드나든다지 뭡니까? 아니면 투전판에 빠져서 주막 기둥뿌리를 다 뽑아먹고 있는지도 모를 일이오라며 있지도 않은 헛소문을 천연덕스럽게 퍼뜨렸습니다. 혀를 끌짓하며 거짓 눈물을 글썽이는 상인의 교묘한 연기에 넘어간 순진한 마을 사람들은 어느새 수군거리기 시작했고 평화롭던 주막에는 서서히 검은 먹구름이 몰려오며 흉흉한 소문이 걷잡을 수 없이 퍼져나갔습니다. 거짓 소문은 발이 달린 것처럼 순식간에 온 마을을 한 바퀴 빙돌아 결국 국밥을 퍼나르던 주모의 귀에까지 생생하게 들어가게 되었고 그녀의 마음속에는 참을 수 없는 뜨거운 분노가 치밀어 올랐습니다. 남편의 진짜 비밀을 이미 속속들이 알고 있는 주모였기에 투전판이니 과분이 하는 터무니없는 헛소문이라는 것을 누구보다 잘 알고 있었지만 저 교활한 낯선 상인이 앙심을 품고 고의로 남편의 수상한 행동을 꼬투리 잡아 거짓 소문을 퍼뜨린다는 사실이 너무나도 괘씸하고 화가 났습니다. 하지만 지금 당장 욱하는 마음에 나서서 해명을 하려다가는 남편이 의적이라는 진짜 엄청난 비밀까지 함께 탄로날까봐 억울함을 꾹꾹 누르며 그저 묵묵히 참아야만 했습니다. 마을 사람들은 주막에 올 때마다 주모와 남편의 눈치를 슬금슬금 살피며 밥을 먹다 말고 저희들끼리 소곤거렸고 툭하면 평상에서 큰 소리를 내며 웃어대던 훈훈한 분위기는 온데간데 없이 사라지고 날카롭고 싸늘한 정막만이 주막마당을 무겁게 짓누르고 있었습니다. 밤새도록 험한 산길을 오가며 지친 기색이 역력한 남편은 이런 흉흉한 마을 사람들의 시선과 거짓 소문을 전혀 눈치채지 못한 채 평소처럼 허허실실 사람 좋은 웃음을 지으며 묵묵히 장작만 패고 있었고 그 뒷모습을 바라보는 주모의 가슴은 새까맣게 타들어가며 미어질 듯이 아파왔습니다. 하루라도 빨리 이 답답한 위기를 벗어나기 위한 묘안을 찾아야만 이 소중한 주막과 남편의 목숨을 모두 무사히 지켜낼 수 있었습니다. 바로 그 무렵 주막 한 구석에서 평생토록 허드렛 일을 도맡아 하며 조용히 늙어가던 백발의 늙은 일꾼 할아버지가 수심에 가득 찬 얼굴로 한숨을 푹푹 쉬고 있는 뚱보 주모의 곁으로 조심스럽게 다가와 섰습니다. 이 늙은 일꾼은 아주 오래전 굶주림에 지쳐 길가에 쓰러져 죽어가던 것을 마음씨 착한 주모가 거두어 정성껏 따뜻한 국밥을 먹여 목숨을 살려준 깊은 은혜를 평생토록 잊지 않고 늘 마음속에 새기며 살아온 아주 충직하고 지혜로운 노인이었습니다. 그는 평소에는 마치 그림자처럼 말없이 묵묵히 빗자루질만 하며 주막의 그런 일들을 도왔지만 오랜 세월의 지혜를 담은 그의 깊고 맑은 눈빛은 사람들의 숨겨진 속마음과 세상, 돌아가는 이치를 누구보다 정확하게 꿰뚫어보고 있었습니다. 노인은 굽은 허리를 천천히 펴고 주변에 아무도 없는지 조심스럽게 살핀 후에 주모의 귓가에 대고 났지만 아주 단호하고 또렷한 목소리로 의미심장한 말을 한마디 툭 던졌는데 그 눈빛이 평소와는 사뭇 다르게 예사롭지 않았습니다. 오늘 밤은 바람의 방향이 바뀌니 주모께서는 대나무 숲 뒤의 검은 그림자를 똑똑히 살펴보시어 무엇이 진짜이고 무엇이 가짜인지 알아보십시오. 라며 짧고 굵은 당부를 남기고는 언제 그랬냐는 듯 다시 묵묵히 빗자루를 들고 마당 한 구석으로 멀어져 갔습니다. 주모는 노인의 알쏭달쏭한 말 속에 분명 무언가 커다란 단서가 숨겨져 있음을 직감하고 밤이 오기만을 초조하게 기다리며 주먹을 불끈 쥐었습니다. 드디어 해가 서산 너머로 자취를 감추고 사방에 짙은 어둠이 깔리자 주모는 남편이 평소처럼 옷을 주섬주섬 챙겨 입고 슬그머니 방을 나가는 것을 숨죽여 지켜보며 서둘러
검은 치마를 뒤집어 쓰고 마당으로 나설 채비를 마쳤습니다. 그러나 이번에는 무작정 남편의 뒤를 쫓아 산으로 올라가지 않고 늙은 일꾼 할아버지가 단단히 일러준 대로 마당 구석에 있는 빽빽한 대나무 숲 뒤로 몸을 숨긴 채 뜰 앞을 유심히 살피며 밤 공기를 날카롭게 들이마셨습니다. 과연 늙은 노인의 말대로 밤바람이 스산하게 방향을 바꾸어 불어오기 시작했고 주막 주변에는 남편의 발소리 외에도 또 다른 수상한 기척이 음산하게 느껴지기 시작하여 주모의 반파람이 숨이 싸게 온몸에 소름이 돋았습니다. 주모가 숨죽인 채 어둠 속을 뚫어지게 응시하고 있을 때 남편이 뒷산으로 이어지는 오솔길로 완전히 사라지기 무섭게 객실 쪽에서 아주 시커먼 그림자 하나가 살금살금 기어나와 남편의 뒤를 바짝 쫓아가려는 것을 똑똑히 목격했습니다. 달빛에 언뜻 비친 그 시커먼 그림자의 정체는 다름 아닌 낮에 온 동네를 들쑤시며 헛소문을 퍼뜨리고 다니던 그 교활하고 탐욕스러운 낯선 상인이었으며 그의 손에는 아주 예리하게 번쩍이는 비수 하나가 서늘하게 쥐어져 있었습니다. 그 상인은 주모의 남편이 숨기고 있는 진짜 비밀을 캐내어 관아에 고발하고 포상금을 챙긴 뒤 이 넓은 주막까지 통째로 집어 삼키려는 아주 악독하고 치밀한 수작을 부리고 있었던 것입니다. 늙은 노인이 말한 대나무 숲 뒤의 검은 그림자가 무엇을 뜻하는지 그제야 완벽하게 깨달은 주모는 입을 떡 벌리고 부들부들 떨리는 두 주먹을 더욱 꽉 움켜쥐며 끓어오르는 분노를 이기지 못해 이를 바득바득 갈았습니다. 만약 저 교활한 놈이 남편의 뒤를 밟아 깊은 산속의 비밀 동굴까지 찾아내어 의적무리를 모두 발고한다면 남편의 목숨은 물론이고 억울하고 가난한 백성들의 마지막 희망마저 비참하게 짓밟히고 말 것이라는 생각에 정신이 번쩍 들었습니다. 주모는 남편이 의적이라는 충격적인 사실을 알았을 때보다 지금 눈앞에 탐욕스러운 악당이 모든 것을 파멸시키려 한다는 사실에 훨씬 더 커다란 위기감과 두려움을 느끼며 몸을 떨었습니다. 이대로 상인이 남편을 쫓아가도록 내버려 둘 수는 없다고 판단한 주모는 순간적으로 기지를 발휘하여 마당 한가운데에 쌓아둔 비농기 항아리 쪽으로 잽싸게 돌멩이 하나를 힘껏 집어 던져 요란하고 날카로운 파열음을 밤하늘에 울려 퍼지게 만들었습니다. 쨍그랑하는 날카로운 소리에 깜짝 놀란 낯선 상인은 가던 길을 멈추고 화들짝 놀라 두리번거리며 재빨리 몸을 웅크렸고 그 짧은 찰나의 순간을 틈타 남편은 이미 칠흑 같은 어둠 속으로 완전히 모습을 감추어 위기를 모면할 수 있었습니다. 가슴을 쓸어내린 주모는 대나무 숲 뒤에서 거친 숨을 몰아쉬며 저 교활한 작자를 쫓아내고 남편의 비밀을 온전히 지키기 위한 아주 치밀하고도 대담한 작전을 머릿속으로 빠르게 구상하기 시작했습니다. 돌멩이 소리에 놀라 남편을 놓쳐버린 상인은 분통을 터뜨리며 발을 동동 굴렀지만 이미 눈앞에는 캄캄한 산길뿐이었고 결국 입맛을 다시며 신경질적인 걸음으로 자신의 방으로 되돌아가며 내일 밤에는 반드시 저놈의 꼬리를 잡고야 말겠다며 이를 부득부득 갈았습니다. 상인이 방으로 들어간 것을 끝까지 확인한 주모는 그제야 안도의 한숨을 내쉬며 뻐근해진 다리를 이끌고 부엌으로 몰래 숨어 들어가 어둠 속에서 차가운 밤 공기를 맞으며 홀로 곰곰이 생각에 잠긴 채 다가올 거대한 싸움을 단단히 준비하기 시작했습니다. 남편이 훔쳐온 그 수많은 재물들을 그저 숨겨두기만 해서는 언제 터질지 모르는 시한폭탄과 같으니 이것을 아주 합법적이고 당당하게 세상 밖으로 꺼낼 묘수를 찾아야만 했습니다. 그때 주모의 머릿속에 번개처럼 스쳐 지나가는 아주 중요한 기억이 하나 있었는데 그것은 바로 며칠 전 상단의 무리들이 마당에서 술에 취해 비틀거리며 자기들끼리 은밀하게 주고받던 수상쩍은 대화 내용의 일부를 우연히 엿들었던 기억이었습니다. 그들은 변방의 오랑캐들에게 몰래 무기를 밀거래하고 나라에서 금지한 밀수를 통해 어마어마한 부를 축적해왔으며
이번에 이 주막을 빼앗으려는 목적도 그 밀수품들을 은밀하게 보관할 비밀 창고로 쓰기 위해서라는 무시무시한 사실을 자랑스레 떠벌리고 있었던 것입니다. 뚱보 주모는 무릎을 탁 치며 저 교활한 자의 추악한 약점이 무엇인지 완벽하게 파악하고 속으로 쾌재를 부르며 눈을 번뜩였습니다. 동이 트고 새벽닭이 우렁차게 울어댈 때까지 뜬 눈으로 밤을 새운 주모의 머릿속에는 이미 커다란 밑그림이 완벽하게 그려져 있었고 그녀는 이 위기를 기회로 삼아 남편의 죄를 씻어주고 우리 주막을 조선 최고의 거상으로 만들겠다는 담대한 목표를 세웠습니다. 날이 밝자마자 그녀는 아주 평온한 얼굴로 아무 일도 없었다는 듯 마당으로 나가 가마솥에 불을 지피며 콧노래를 흥얼거렸고 그 여유로운 모습을 본 낯선 상인은 속이 뒤틀리는 듯 인상을 찌푸리며 그녀를 노려보았지만 주모는 오히려 껄껄 웃으며 아침상을 넉넉히 차려내었습니다. 속으로는 칼을 품고 겉으로는 부드럽게 웃는 그녀의 모습은 영락없는 범상치 않은 대장부의 기계를 온전히 뿜어내고 있었습니다. 마을에 퍼진 거짓 소문은 날이 갈수록 점점 더 덩치를 키워가며 이제는 남편이 사람을 해치고 도망다니는 악당이라는 헛소문까지 더해져 마을 사람들은 주막 앞을 지나갈 때마다 혹여나 해코지를 당할까봐 발걸음을 재촉하며 서둘러 지나쳐가기 일쑤였습니다. 북적이던 손님들의 발길이 뚝 끊기고 마당 평상이 텅텅 비어가는 썰렁한 모습을 보며 상인은 매일같이 회심의 미소를 지었지만 뚱보 주모는 오히려 손님들이 없는 틈을 타서 창고 깊숙한 곳에 숨겨둔 낡은 장부들을 꺼내어 꼼꼼히 살피며 은밀한 작업을 계속 이어나갔습니다. 그녀는 마을 사람들의 수군거림에 일일이 변명하거나 슬퍼하지 않았고 오로지 다가올 결전의 날을 위하 흔들림 없이 차가운 이성을 유지하며 칼을 갈았습니다. 밤마다 목숨을 걸고 탐관오리의 창고를 털어 가난한 이들을 구휼하는 숭고한 일을 하고 돌아오는 남편은 동네방네 퍼진 이런 흉흉한 헛소문과 주막에 몰아닥친 끔찍한 위기를 전혀 눈치채지 못하고 그저 피곤한 몸을 뉘기에 바빴습니다. 주모는 남편이 눈치채고 마음이 흔들릴까봐 더욱 정성껏 국밥을 끓여다 바치며 묵묵히 내조를 다했고 혹여나 남편의 옷깃에 피 한 방울이라도 묻어올까 노심초사하며 매일 밤 속옷을 깨끗하게 빨아 아랫목에 고이 묻어두는 수고를 아끼지 않았습니다. 남편을 바라보는 주모의 눈빛에는 안쓰러움과 함께 언젠가 이 모든 오해를 벗겨내고 당당하게 하늘을 우러러보게 해주겠다는 굳은 결의가 시퍼렇게 타오르고 있었습니다. 주막의 분위기가 살얼음판을 걷듯 위태롭고 손님이 끊겨 거미줄이 처질 지경이 되자 늙은 일꾼 할아버지는 조용히 마당 한가운데 쌓인 마른 낙엽들을 싹싹 긁어모아 커다란 모닥불을 피우기 시작하며 다시 한번 주모의 시선을 끌었습니다. 활활 타오르는 불길을 멍하니 바라보는 주모의 곁으로 다가온 노인은 마른 장작 하나를 불길 속에 무심하게 툭 던져 넣으며 썩은 나무는 태워서 재로 만들어야만 비로소 새로운 새싹이 돋아날 수 있는 법이지요. 라며 짧지만 뼈 있는 한마디를 나지막이 남겼습니다. 주모는 썩은 나무가 바로 저 탐욕스럽고 교활한 상인을 뜻함을 대번에 알아차리고는 노인의 지혜로운 말에 고개를 깊이 끄덕이며 마음의 무장을 단단히 마쳤습니다. 며칠 뒤 인내심의 바닥을 드러낸 낯선 상인은 마침내 남편이 산에서 훔쳐온 재물들을 보관하고 있다는 확실한 물증을 잡았다고 착각하고는 몰래 사람을 시켜 이웃 고을에 포도청에 사람을 보내어 이곳의 도적대에 우두머리가 숨어 있다고 발고해버렸습니다. 상인은 이제 곧 관아의 포졸들이 들이닥쳐 저 미련한 남편을 오랏줄로 꽁꽁 묶어 끌고 갈 것이며 오갈데 없어진 뚱보 주모는 눈물을 흩뿌리며 이 주막을 자신에게 헐값에 넘길 수밖에 없을 것이라는 아주 달콤하고 사악한 환상에 깊이 빠져들었습니다. 그는 대낮부터 평상에 누워 탁주를 벌컥벌컥 들이마시며 승리의 축배를 미리 들고 있었고
그 오만한 웃음소리가 텅 빈 마당에 기분 나쁘게 울려 퍼지고 있었습니다. 하지만 상인의 얄팍한 속셈을 진작부터 손바닥 들여다보듯 환히 꿰뚫어보고 있던 뚱보 주모는 오히려 포졸들이 들이닥치기만을 침착하게 기다리며 부엌 한편에 마련된 숨겨진 공간에서 남편을 살리고 주막을 지켜낼 결정적인 증거물들을 하나하나 정성스럽게 챙기며 마지막 점검을 마쳤습니다. 억울한 누명을 쓰고 주막을 빼앗길 위기에 처했지만 그녀의 넓은 이마에는 식은땀 한 방울 맺히지 않았고 두 눈동자는 마치 칠흑 같은 밤바다를 항해하는 노련한 선장처럼 무섭도록 고요하고 침착하게 빛나며 앞으로 다가올 거센 폭풍우를 묵묵히 마주할 준비를 하고 있었습니다. 마을 사람들은 흉흉한 기운에 문을 꼭꼭 걸어 잠그고 숨죽였지만 주막의 가마솥에서는 여전히 구수한 냄새가 끊이지 않고 평화롭게 피어오르고 있었습니다. 결국 해가 뉘엿뉘엿 넘어가고 땅거미가 질 무렵 요란한 발굽소리와 함께 포도청의 포장과 수십 명의 포졸들이 살기등등한 기세로 창을 앞세워 들이닥쳤고 구경하기를 좋아하는 마을 사람들도 무슨 일인가 싶어 등불을 들고 웅성거리며 주막 마당으로 구름처럼 몰려들기 시작했습니다. 탐욕스러운 상인은 기다렸다는 듯이 벌떡 일어나 포장 앞으로 비굴하게 엎드리며 날이 저기 저 곰처럼 생긴 사내가 바로 밤마다 나타나 백성들의 고열을 짜내는 악독한 의적, 무리의 수괴인이 당장 추포하시어 옥에 가두셔야 합니다라며 손가락으로 장작을 패던 남편을 삿대질하며 고래고래 소리를 질렀습니다. 영문도 모른 채 험악한 창끝을 마주하게 된 남편은 들고 있던 도끼를 바닥에 떨어뜨리고 멍한 표정으로 서 있었습니다. 창검이 번뜩이고 횃불이 마당을 붉게 물들이는 무시무시한 광경 앞에서 마을 사람들은 겁에 질려 뒷걸음질을 쳤고 남편은 자신의 엄청난 비밀이 마침내 백일하에 드러났음을 깨닫고 절망감에 휩싸여 고개를 푹 숙인 채 아무런 저항도 하지 못하고 그저 입술만 깨물고 있었습니다. 바로 그때 모두가 숨죽인 정막을 깨고 육중한 몸을 이끌고 부엌에서 당당하게 걸어 나온 뚱보 주모가 앞치마를 시원하게 훌렁벗어 던지며 포장 앞을 가로막아 서더니 날이 잠시만 창을 거두시고 제 이야기를 먼저 들어보시지요. 라며 천둥처럼 크고 또렷한 목소리로 외쳤습니다. 그녀의 한치의 물러섬도 없는 기백과 당당한 눈빛에 압도당한 포졸들은 무심코 창끝을 내렸고 시끌벅적하던 마당에는 일순간 숨막히는 침묵이 아주 무겁게 내려앉았습니다. 탐욕스러운 상인은 다급해진 목소리로 날이 저 교활한 여편네의 말에 속으시면 아니 됩니다. 당장 저 도적놈을 잡아 끌고 가야 합니다. 라며 펄쩍펄쩍 뛰었지만 주모는 오히려 상인을 향해 서늘한 미소를 한번 지어 보이고는 아주 여유롭게 품속에서 붉은 도장이 찍힌 두툼한 종이 뭉치를 꺼내어 높이 치켜들었습니다. 모두가 숨을 죽이고 바라보는 가운데 뚱보 주모는 남편을 향해 따뜻한 눈빛을 한번 보내고는 마침내 진실과 거짓을 명백하게 가려낼 거대한 반격의 서막을 열기 위해 심호흡을 깊게 들이마시며 당당히 입을 열 준비를 마쳤습니다. 밤하늘을 가득 채운 별빛들이 이 작은 주막 마당에서 벌어질 놀라운 지략 대결을 조용히 내려다보며 반짝이고 있었고 긴장감은 어느새 최고조에 달하여 폭발하기 직전이었습니다. 마당을 붉게 밝히는 횃불의 그림자가 이리저리 흔들리는 가운데 늙은 일꾼 할아버지조차도 빗자루를 내려놓고 주모의 듬직하고 거대한 뒷모습을 아주 묵묵히 응시하며 옅은 미소를 지어 보였고 동네 사람들은 침을 꿀꺽 삼키며 과연 이 기막힌 상황이 어떻게 흘러갈지 온 신경을 집중하여 지켜보고 있었습니다. 한평생 가마솥 앞에서 땀 흘리며 국밥만 말아 팔던 순박해 보였던 뚱보 주모가 어떻게 조선 제1의 거상이 되는지, 또 어떻게 저 무시무시한 포도청 포장과 탐욕스러운 상인의 코를 납작하게 눌러버릴 것인지 그 누구도 감히
짐작조차 하지 못한 채 숨죽인 밤은 점점 더 깊어가고 있었습니다. 포도청의 붉은 횃불들이 어두운 주막마당을 대나처럼 훤히 밝히는 가운데 당당하게 나선 뚱보 주모의 손에는 아주 두툼하고 낡은 서류 뭉치 하나가 굳게 쥐어져 있었습니다. 서늘한 밤 공기 속에서도 그녀의 넓은 이마에는 땀방울 하나 맺히지 않았고 오히려 매서운 눈빛으로 포도청 포장과 탐욕스러운 상인을 번갈아 응시하며 침착함을 유지했습니다. 포장은 한낱 주막의 여주인이 겁도 없이 관아의 일에 끼어드는 것을 보고 처음에는 호통을 치려 했으나 그녀의 온몸에서 뿜어져 나오는 범상치 않은 기백과 위험에 짓눌려 자신도 모르게 들고 있던 창을 거두고 그녀의 다음 말을 조용히 기다릴 수밖에 없었습니다. 자신의 완벽했던 계획이 갑자기 끼어든 주모 때문에 틀어질까봐 초조해진 낯선 상인은 핏대를 세우며 날이 저 천한 여편네가 남편의 죄를 덮어주려고 필시 거짓부렁을 늘어놓으려는 수작이니 당장 입을 틀어막으셔야 합니다. 라며 발악하듯 소리쳤습니다. 하지만 주모는 눈길조차 주지 않은 채 오직 포장만을 똑바로 바라보며 날이 저 교활한 자의 혓바닥에 놀아나시어 억울한 백성을 벌하시기 전에 부디 제가 올리는 이 명백한 증자들을 먼저 세밀하게 살펴주시옵소서 라며 품에 안고 있던 두툼한 서류 뭉치를 공손하지만 아주 단호한 손길로 포장 앞으로 쑥 내밀었습니다. 포장은 반신반의하는 표정으로 주모가 건넨 서류 뭉치를 받아들어 횃불 아래에서 천천히 첫 장을 넘겨보았고 그 순간 그의 무표정했던 얼굴에는 놀라움과 당혹감이 교차하며 눈동자가 커다랗게 흔들리기 시작했습니다. 그 서류는 단순한 종이 쪼가리가 아니라 관아에서 정식으로 발급한 커다란 붉은 관인이 선명하게 찍혀있는 상단인가서였으며 거기에는 주모의 남편 이름이 버젓이 조선 팔도를 누비는 거대한 상단의 정식 대행수로 아주 크고 뚜렷하게 적혀 있었습니다. 주모는 남편의 의적 활동을 합법적인 테두리 안으로 끌어들이기 위해 며칠 밤낮을 한숨도 자지 않고 관아를 몰래 오가며 이 완벽한 큰 그림을 그려놓았던 것입니다. 어리둥절해하는 포장을 향해 주모는 낭낭하고 거침없는 목소리로 날이 제 남편은 밤마다 남의 재물을 훔치는 도적질을 한 것이 아니라 새롭게 꾸린 우리 상단의 막대한 물품들을 은밀하게 거래하고 보관하기 위해 깊은 산속에 창고를 오간 것뿐이옵니다. 라며 남편의 행동을 완벽하게 합법적인 상행위로 탈바꿈시켰습니다. 횃불의 붉은 빛이 일렁이는 가운데 그녀의 말은 마치 단단한 쇠망치처럼 무거운 설득력을 지니고 있었고 오랫동안 주막을 운영하며 쌓아온 그녀 특유의 능수능란한 언변은 그 자리에 모인 수십 명의 포졸들과 마을 구경꾼들의 마음을 순식간에 아주 단단히 휘어잡기 시작했습니다. 포승줄에 묶일 각오를 하고 고개를 숙이고 있던 남편은 아내의 입에서 나오는 믿을 수 없는 이야기와 포장 손에 들린 관인이 찍힌 문서를 번갈아 바라보며 망연자실한 표정을 지었습니다. 자신을 구하기 위해 아내가 이 며칠 동안 홀로 얼마나 무서운 계획을 세우고 치밀하게 움직였는지 그제야 깨달은 남편의 투박한 눈시울이 점차 붉게 달아오르기 시작했고 아내를 향한 깊은 미안함과 고마움이 가슴속에서 거대한 파도처럼 소용돌이치며 밀려왔습니다. 주모는 그런 남편을 향해 안심하라는 듯 눈빛으로 가만히 다독이며 다시 한번 차가운 이성을 되찾고 포장을 향해 당당하게 한 걸음 더 다가섰습니다. 이 모든 상황이 도무지 믿기지 않는 낯선 상인은 헛기침을 거칠게 내뱉으며 날이 저 교활한 여편네가 미리 손을 써서 위조한 가짜 문서가 틀림없사오니 절대 속으시면 아니 되옵니다. 필시 산속에 도둑질한 작물들이 가득할 거신이 당장 군사를 보내 산을 수색하게 하시옵소서 라며 마지막까지 핏대를 세우고 박박 우겨댔습니다. 그는 어떻게든 남편을 의적으로 몰아붙여 감옥에 쳐넣고 이 막대한 이윤이 남는 커다란 주막을 자신의 밀수 거점으로 삼으려는 그 더럽고 추악한 야욕을 끝까지 포기하지 못한 채 악에 받쳐 길길이 날뛰며 발악을 이어갔습니다.
하지만 뚱보 주모는 상인의 억지스러운 발악에도 전혀 흔들림 없이 오히려 입가에 차갑고 서늘한 조소를 머금고는 나리. 저 상인의 말대로 제 남편이 모아둔 물품들은 깊은 산속 동굴에 아주 안전하게 잘 보관되어 있습니다만 그것은 백성들의 고열을 짜낸 작물이 아니라 바로 저 상단놈들이 변방의 오랑캐들과 내통하며 몰래 들여온 불법 밀수품들입니다. 라며 단숨에 전세를 완벽하게 뒤집어버리는 엄청난 폭탄 선언을 마당 한가운데에 아주 시원하게 내던졌습니다. 구경하던 마을 사람들의 입에서 동시에 헉하는 거친 탄성이 터져 나왔고 마당의 공기는 순식간에 차갑게 얼어붙었습니다. 밀수품이라는 무시무시한 단어가 허공에 울려 퍼지자 방금 전까지 기세등등하게 삿대질을 해대던 탐욕스러운 상인의 얼굴은 순식간에 잿빛으로 하얗게 질려버렸고 그는 마치 벼락이라도 맞은 듯 온몸을 부들부들 떨며 아무런 말도 이어나가지 못한 채 그 자리에 털썩 주저앉을 뻔했습니다. 포도청 포장 역시 이 뜻밖의 놀라운 전개에 눈썹을 한껏 치켜 올리며 주모에게 더욱 바짝 다가와 밀수품이라니 그게 대체 무슨 소리인가 명백한 증거가 없다면 관할을 능멸한 죄로 내년의 목부터 먼저 베어버릴 것이다라며 무겁고 날카로운 목소리로 으름장을 놓으며 진실을 강하게 압박했습니다. 위협적인 포장의 칼끝 앞에서도 뚱보 주모는 눈도 깜짝하지 않은 채 침착하게 숨을 고르고는 품속에서 또 다른 은밀한 장부를 하나 더 꺼내어 들었는데 그것은 바로 낯선 상인이 며칠 전 평상에서 술에 취해 떨어뜨리고 간 비밀 거래 장부였습니다. 주모는 이 장부를 펼쳐 보이며 날이 이 장부 안에는 저 교활한 놈들이 오랑캐와 몰래 거래한 화포와 철제 무기들의 수량이 아주 빼곡하게 적혀 있사오며 제 남편은 이들의 무서운 흉계를 미리 알아채고 나라를 구하기 위해 밤마다 산을 오르며 저들의 밀수품을 몰래 빼돌려 안전한 곳에 숨겨두고 있었던 충직한 백성이옵니다. 라며 당당하게 외쳤습니다. 그녀의 쩌렁쩌렁한 목소리가 마당을 가득 채우자 마당 한 구석에서 상황을 조용히 지켜보고 있던 늙은 일꾼 할아버지의 주름진 얼굴에는 깊은 안도감과 함께 마침내 거대한 진실이 드러났다는 옅은 미소가 번져갔고 노인은 나지막한 목소리로 이제야 어둠이 걷히고 참된 빛이 드러나는구려 라며 고개를 끄덕였습니다. 노인의 그 한마디는 비록 작았지만 팽팽했던 긴장감을 풀어주는 신호탄처럼 작용했고 웅성거리던 마을 사람들도 어느새 주모의 편에 서서 저 악독한 상인놈이 우리 마을을 거점으로 오랑캐와 내통하려 했다니 당장 저놈을 능지처참해야 한다며 횃불을 높이 들고 분노를 표출하기 시작했습니다. 상황이 완전히 자신에게 불리하게 돌아가자 당황한 낯선 상인은 식은땀을 뻘뻘 흘리며 날이 저것은 필시 저 교활한 뚱보 여편네가 저를 모함하기 위해 교묘하게 꾸며낸 거짓 문서가 틀림없사오니 제발 억울한 저를 믿어주시옵소서 라며 포장의 바짓가랑이를 붙잡고 비굴하게 매달리며 목숨을 구걸하기 시작했습니다. 하지만 포장은 이미 주모가 건넨 장부 속에 적힌 암호들과 상단의 은밀한 인장들이 진짜임을 매의 눈으로 확인한 뒤였고 분노로 이글거리는 눈빛으로 상인을 차갑게 내려다보며 감히 나를 속이고 국법을 어지럽힌 것도 모자라 충직한 백성을 모함하려 들다니 네 죄를 네가 알렸다라며 호통을 쳤습니다. 주모는 여기서 멈추지 않고 상인의 숨통을 완전히 끊어버리기 위해 남편을 쳐다보며 임자, 이제 당신이 나서서 그동안 저들이 숨겨놓은 물건들이 어디에 있는지 날있게 낱낱이 고하시어 당신의 억울한 누명을 시원하게 벗어던지시오라며 고개를 끄덕여 굳건한 신호를 보냈습니다. 아내의 놀라운 지략과 대범함에 감탄하며 용기를 얻은 남편은 마침내 무거운 침묵을 깨고 바닥에 떨어져 있던 도끼를 다시 집어들고는 쿵쿵거리는 육중한 발걸음으로 마당 한가운데로 당당하게 걸어 나와 나리, 저놈들이 술에
밑바닥에 이중으로 몰래 숨겨온 화포와 흑색 화약들이 지금 저기 헛간에 고스란히 쌓여 있사옵니다. 라며 우렁차게 고발했습니다. 남편의 우렁찬 목소리가 떨어지기가 무섭게 포도청 포장은 번쩍이는 칼을 높이 빼어들고 포졸들에게 당장 저기 보이는 헛간과 상단 무리들의 커다란 수레들을 샅샅이 뒤져 의심스러운 물건이 있는지 남김없이 찾아내어 마당으로 끌어내도록 하라며 벼락 같은 불호령을 아주 강하게 내렸습니다. 갑작스러운 전개에 크게 당황한 상단 무리들은 어떻게든 헛간 앞을 온몸으로 가로막아 보려 거세게 발버둥을 쳤지만 이미 기세가 등등해진 포졸들의 날카로운 창끝과 분노하여 웅성거리는 마을 사람들의 무서운 압박에 밀려 변변한 저항조차 해보지 못한 채 바닥에 엎드려 바들바들 떨기 시작했습니다. 포졸들이 우르르 헛간 쪽으로 몰려가 굳게 닫힌 문을 덜컹거리며 거칠게 부수기 시작하자 탐욕스러운 낯선 상인은 사시나무 떨듯 온몸을 사시나무처럼 파르르 떨며 날이 저것들은 모두 조작된 억울한 모함이옵니다. 라며 눈물, 콧물을 흘리며 바닥에 납작 엎드려 목숨을 구걸했습니다. 하지만 뚱보 주모는 그런 상인의 비굴한 모습을 향해 한치의 동정심도 없는 차가운 눈빛을 던지며 스스로 지은 깊고 어두운 죄업은 결코 얄팍한 거짓말이나 흘리는 눈물 따위로 쉽게 덮어질 수 없는 법이오라며 준엄하고 무거운 일침을 묵묵히 가했습니다. 그 긴장되는 순간 마당 한 구석에서 상황을 말없이 지켜보던 늙은 일꾼 할아버지가 활활 타오르는 커다란 횃불을 높이 치켜들고는 굽은 허리를 천천히 펴며 상단의 커다란 수레 쪽으로 아주 침착하고 당당한 걸음으로 조용히 다가가 수레에 덮인 낡은 천을 확 걷어냈습니다. 노인은 붉은 횃불을 수레 바닥 쪽으로 바짝 들이대며 나리 여기 이 수레의 밑바닥을 똑똑히 보시지요. 일반적인 짐 수레와는 다르게 널빤지가 이중으로 아주 두껍고 교묘하게 짜맞추어져 있는 것이 필시 무언가 무서운 것을 숨기기 위한 수상한 속임수가 틀림없사옵니다. 라며 날카롭게 지적했습니다. 노인의 날카로운 지적에 포졸들은 즉각 번쩍이는 창끝을 수레 밑바닥의 나무 틈새로 힘껏 밀어넣고는 우지끈 소리가 나도록 두꺼운 널빤지를 거칠게 비틀어 뜯어내기 시작했고 수레 주변을 삥 둘러싼 마을 사람들은 모두 숨을 죽인 채 마른 침을 꿀꺽 삼키며 그 안에서 과연 무엇이 튀어나올지 뚫어지게 지켜보았습니다. 뚱보 주모는 남편의 커다란 손을 꽉 맞잡은 채 흔들림 없는 태산 같은 듬직한 자세로 마당 한가운데 꼿꼿이 서서 곧 세상에 드러날 저 교활한 낯선 상인의 더럽고 추악한 민낯을 아주 무거운 침묵 속에서 침착하게 기다리고 있었습니다. 수레가 부서지는 요란한 소리를 들으며 주모의 머릿속에는 지난 며칠 동안 홀로 뜬 눈으로 밤을 지새우며 남편을 의적의 오명에서 구하기 위해 필사적으로 관할을 오가던 그 숨 막히고 고단했던 시간들이 한 폭의 그림처럼 빠르게 주마등처럼 스쳐 지나가며 그녀의 가슴을 뭉클하게 적셨습니다. 그녀는 자신과 늙은 남편이 땀방울을 흘리며 일구어온 이 소중하고 따뜻한 주막을 저런 탐욕스럽고 비열한 무리들에게 결코 빼앗길 수 없다는 강렬하고 간절한 일념 하나로 두려움을 억누르며 상단의 인가설을 위조가 아닌 정식으로 떳떳하게 발급받는 완벽한 큰 그림을 그려냈던 것입니다. 옆에 선 남편 역시 아내가 이 며칠 동안 얼마나 끔찍한 마음고생을 하며 자신을 위해 이 모든 어마어마한 판을 치밀하게 준비했는지 그 깊은 사랑과 지혜를 온몸으로 절실히 깨달으며 거칠고 투박한 손으로 아내의 부드러운 손을 부서져라 꽉 맞잡고 조용히 눈물을 훔쳤습니다. 백성들을 살리겠다고 밤마다 목숨을 걸고 남몰래 험한 산을 넘으며 외롭게 싸워왔던 자신의 고단했던 삶이 아내의 이 놀라운 지략 덕분에 마침내 세상 밖으로 당당히 나와 찬란한 빛을 발하게 될 것이라는 벅찬 감동이 거친 파도처럼 가슴속 깊은 곳에서부터 뜨겁게 밀려오고 있었습니다. 마을 사람들도
이제는 주모와 남편을 향해 쏟아내던 의심의 눈초리를 완전히 거두고 오히려 저 교활하고 악독한 상인 무리들이 우리 평화로운 마을을 오랑캐의 불법 밀수품 보관소로 삼으려 했다는 끔찍한 사실에 치를 떨며 주모의 용기 있는 고발에 뜨거운 지지를 보내기 시작했습니다. 방금 전까지 포승줄에 묶일 위기에 처했던 남편은 이제 억울한 누명을 벗고 마을을 무서운 반역의 무리로부터 구해낸 구국의 영웅으로 서서히 분위기가 전환되고 있었고, 마당을 붉게 밝히는 횃불들은 마치 주모 부부의 다가올 눈부신 승리를 미리 축하라도 하듯이 밤하늘을 향해 더욱 활활 타오르고 있었습니다. 이 절체절명의 순간에 뚱보 주모는 마을 사람들을 향해 고개를 돌려 낭낭하고 거침없는 목소리로 여러분, 저 탐욕스러운 상인은 우리 마을의 맑은 물을 흐리고 죄 없는 제 남편을 도둑으로 몰아 이 넉넉한 주막을 통째로 꿀꺽 삼키려는 아주 간악한 속셈을 가지고 있었습니다. 라며 그동안 억눌러왔던 울분을 시원하게 토해냈습니다. 그녀의 한마디 한마디는 캄캄한 밤 공기를 가르고 사람들의 귓가에 쩌렁쩌렁하게 울려 퍼졌으며 평생 가마솥 앞에서 묵묵히 국밥만 말아 팔던 순박한 여주인이 온 마을 사람들과 관아 포장 앞을 쥐락펴락하는 무서운 여장부로 완벽하게 각성하는 눈부신 순간이었습니다. 주모는 다시 포장을 향해 정중하게 허리를 굽히며 날이 저 술의 밑바닥 안쪽을 보시면 붉은 보자기에 꽁꽁 쌓인 아주 묵직한 상자들이 여러 개 숨겨져 있을 터인데, 그것이 바로 저들이 국법을 어기고 들여온 무시무시한 화약과 쇠뇌들이옵니다라며 밀수품의 정확한 위치와 형태까지 한치의 오차도 없이 완벽하게 집어내었습니다. 그녀가 이토록 상세하게 알 수 있었던 것은 지난 며칠 밤 상단 무리들이 술에 취해 코를 골며 타타 떨어졌을 때 어둠을 틈타 고양이처럼 날렵하게 헛간으로 잠입하여 그들의 교활한 속임수를 미리 샅샅이 파악해 두었기 때문이었습니다. 탐욕스러운 상인은 자신의 모든 비밀이 주모의 입을 통해 낱낱이 파헤쳐지자 덜덜 떨리는 두 손으로 머리를 감싸 쥐고는 날이 저 여편네가 미리 헛간에 물건을 몰래 숨겨두고 저를 모함하는 끔찍한 함정이 틀림없사오니 제발 저 요망한 혀에 속아 넘어가지 마시옵소서 라며 마지막 숨을 헐떡이듯 처절하고 비참하게 발악했습니다. 하지만 그의 변명은 이미 초점 잃은 눈동자와 하얗게 질린 얼굴빛 때문에 그 누구의 귀에도 전혀 믿음직스럽게 들리지 않았으며, 마당에 모인 사람들은 모두 싸늘하고 경멸 어린 차가운 시선으로 엎드린 그의 초라한 꼴을 내려다볼 뿐이었습니다. 주막 마당의 커다란 느티나무 가지가 거센 밤바람에 스산하게 흔들리며 마른 잎새들을 바닥으로 흩뿌리는 가운데 포졸들의 쇠질의 때가 마침내 수레의 가장 깊숙한 이중 바닥을 때 찍어 누르며 거칠게 들어 올릴 아주 결정적인 준비를 모두 마쳤습니다. 뚱보 주모는 한평생 국밥을 말며 흘렸던 그 숱한 땀방울과 남편이 가난한 자들을 위해 캄캄한 밤길을 걸으며 묵묵히 감내해야 했던 고독한 슬픔들이 이제 곧 저 두꺼운 널빤지가 완전히 뜯겨나가는 순간 영광스럽고 눈부신 승리로 완벽하게 보상받게 될 것임을 강하게 직감하며 조용히 숨을 깊게 들이마셨습니다. 구경꾼들 사이에서는 마치 거대한 폭풍 전야처럼 낮고 무거운 웅성거림이 파도처럼 쉴 새 없이 일렁였고, 포도청 포장은 번쩍이는 칼을 높이 든 채 포졸들을 향해 어서 그 더러운 속임수를 당장 뜯어내어 마당에 있는 모든 사람들이 똑똑히 목격할 수 있도록 진실의 민낯을 아주 환하게 밝혀내라며 우렁차게 소리쳤습니다. 이 작은 주막에서 벌어진 좁고 쫓기는 진실과 거짓의 팽팽한 싸움은 이제 뚱보 주모가 오랜 시간 공들여 짜놓은 완벽하고 거대한 덫 안으로 저 교활한 상인 무리들을 완전히 옴짝달싹 못하게 몰아넣으며 그 절정을 향해 미친 듯이 치달아 오르고 있었습니다. 횃불의 붉은 불꽃이 밤바람에 거세게 너울거리며
주모의 결연하고 둥글둥글한 얼굴을 한층 더 위엄있게 비추는 가운데 포졸들이 동시에 기합을 내지르며 쇠지렛대에 온몸에 체중을 실어 수레의 바닥을 잇는 힘껏 젖히려는 찰나의 순간이 마당 전체를 숨막히는 침묵 속으로 몰아넣었습니다. 과연 남편이 밤마다 목숨 걸고 오가던 험한 산속의 비밀과 저 탐욕스러운 상인이 숨겨둔 무시무시한 반역의 증거들이 어떻게 세상에 그 끔찍한 모습을 완전히 드러낼 것인지, 모든 이들의 시선이 오직 저 낡은 짐수레 하나로 매섭게 집중되며 팽팽한 밤의 공기는 금방이라도 폭발할 듯 얼어붙어 있었습니다. 우지끈하는 요란하고 거친 파여름과 함께 포졸들이 힘껏 내리찍은 쇠지렛대가 수레의 이중 바닥을 완전히 박살내며 뜯어내자 그토록 꽁꽁 숨겨져 있던 낯선 상단의 추악한 비밀이 마침내 붉은 횃불 아래로 그 끔찍한 실체를 적나라하게 드러내고야 말았습니다. 두꺼운 널빤지가 비틀리며 떨어져 나간 그 깊고 어두운 틈새에는 뚱보 주모가 앞서 한치의 오차도 없이 정확하게 예언했던 대로 붉고 누런 천으로 여러 겹 단단하게 동여맨 아주 육중하고 네모난 상자들이 빈틈없이 빼곡하게 쑤셔 박혀 있어서 마당에 모인 사람들의 두 눈을 의심하게 만들었습니다. 포도청 포장은 번쩍이는 칼끝으로 그 붉은 천을 거칠게 찢어발기며 상자의 뚜껑을 힘껏 걷어차 열어젖혔고 그 순간 상자 안에서 차가운 쇳빛을 섬뜩하게 번뜩이는 조선에서 엄격하게 금지된 조총의 부품들과 화약 주머니들이 무더기로 쏟아져 나와 마당 바닥으로 나뒹굴었습니다. 변방의 오랑캐들과 내통하며 나라의 존립을 위협할 수 있는 이 무시무시한 반역의 증거물들이 백일하에 낱낱이 드러나자 방금 전까지도 주모를 향해 거짓말이라며 악을 쓰던 낯선 상인의 얼굴은 이제 완전히 사색이 되어 턱을 덜덜 떨기만 할 뿐 아무런 변명조차 내뱉지 못하고 그 자리에 털썩 주저앉아 버렸습니다. 이 엄청난 광경을 두 눈으로 직접 똑똑히 목격한 마을 사람들은 놀라움과 분노가 뒤섞인 거친 탄성을 일제히 터뜨리며 감히 우리처럼 평화롭고 조용한 마을을 반역의 소굴로 만들려 하다니 저 악독하고 탐욕스러운 짐승만도 못한 놈을 당장 쳐 죽여야 한다며 횃불을 거세게 흔들어댔습니다. 평생을 묵묵히 땅만 파먹고 살며 나라에 충성하던 순박한 백성들의 끓어오르는 분노는 캄캄한 밤하늘을 찢을 듯이 맹렬하게 타올랐고 그 분노의 화살은 오롯이 자신의 탐욕을 채우기 위해 무고한 주모의 남편을 도적으로 몰아 죽이려 했던 저 끔찍하고 교활한 상인 무리들을 향해 무섭게 쏟아져 내리고 있었습니다. 포도청 포장은 분노로 이글거리는 매서운 눈빛으로 바닥에 엎드려 벌벌 떠는 낯선 상인을 내려다보며 내 이놈 감히 나라의 엄중한 국법을 능멸하고 오랑캐에게 무기를 팔아넘기려 한 것도 모자라 충직한 백성을 의적으로 몰아 목숨을 앗아가려 하다니 천벌을 받아 마땅하다며 우렁찬 호통을 쳤습니다. 포장의 벼락 같은 불호령이 주막 마당을 쩌렁쩌렁하게 울리자 포졸들은 지체 없이 달려들어 상인과 그의 수하들을 거친 오랏줄로 짐승처럼 꽁꽁 묶어 무릎을 꿇렸고 며칠 동안 주막의 평상을 차지하고 거드름을 피우던 그 오만방자했던 무리들은 순식간에 처참한 대역 죄인의 몰골로 전락하여 고개를 푹 숙일 수밖에 없었습니다. 오랏줄에 꽁꽁 묶여 질질 끌려가던 탐욕스러운 상인은 마지막 순간까지도 패배를 인정하지 못하고 눈물과 콧물을 흉하게 쏟아내며 나리, 이것은 모두 저 뚱보 여편네가 꾸며낸 무서운 덫이옵니다. 제발 저를 한 번만 살려주시옵소서라며 피가 나도록 땅에 머리를 다시며 애원했습니다. 하지만 포장은 그 비굴하고 역겨운 변명에 콧방귀조차 끼지 않고 썩은 고기를 베어내듯 단호하게 칼을 집어넣으며 이 명백한 반역의 증거 앞에서도 끝까지 새치 혀를 놀려 죄를 피하려 하다니 당장 이 악독한 놈들의 입에
재갈을 물리고 포도청 감옥 깊숙한 곳으로 끌고 가 철저하게 국문하라며 추상 같은 명령을 내렸습니다. 상단 무리들이 포졸들의 거친 손길에 이끌려 주막 마당 밖으로 비참하게 질질 끌려나가자 며칠 동안 주막을 짓누르던 그 무겁고 흉흉했던 어둠의 그림자도 그들의 발자취를 따라 마침내 흔적도 없이 완전히 씻겨 내려가는 듯 아주 상쾌한 밤바람이 불어오기 시작했습니다. 오직 뚱보 주모의 비상한 지혜와 대범한 용기, 그리고 남편을 끝까지 믿고 지키려 했던 굳건한 사랑만이 이 거대한 위기를 기회로 바꾸어 내었으며 억울하게 목숨을 잃고 주막을 빼앗길 뻔했던 끔찍한 절망의 구렁텅이에서 온 가족과 마을을 완벽하게 구해내는 기적 같은 승리를 완성해낸 아주 통쾌하고도 감격스러운 순간이었습니다. 모든 소란이 완전히 정리되고 상인 무리가 어둠 속으로 완전히 사라지자 포도청 포장은 방금 전까지 험악했던 기세를 부드럽게 누그러뜨리고 뚱보 주모와 남편을 향해 다가와 정중하게 고개를 끄덕이며 훌륭한 안목을 지닌 여장부 덕분에 나라의 큰 화를 막을 수 있었소이다. 라며 진심 어린 감사를 표했습니다. 비록 남편이 밤마다 산을 오르내리며 백성을 돕고자 했던 의로운 행동들이 자칫 국법에 어긋날 수도 있었지만 주모가 미리 치밀하게 발급받아 둔 상단인가서 덕분에 남편은 억울한 누명을 벗었을 뿐만 아니라 오히려 끔찍한 밀수꾼들을 잡아낸 아주 의롭고 충직한 백성으로 그 명예를 완벽하게 보상받게 된 것입니다. 남편은 그제야 비로소 가슴을 짓누르던 거대한 바위 덩어리가 흔적도 없이 부서져 내리는 듯한 깊은 해방감을 느끼며 털썩 주저앉을 뻔한 다리에 힘을 꽉 주고는 아내인 뚱보 주모를 향해 눈물이 그렁그렁하게 맺힌 투박한 두 눈으로 한없는 고마움과 존경을 표했습니다. 평생을 곰처럼 우직하게 하진 일만 하며 험한 밤길을 외롭게 걸어왔던 자신의 고단한 삶이 아내의 이 놀라운 지혜와 따뜻한 품 안에서 마침내 찬란하게 피어났음을 깨달은 그는 아무 말 없이 주모의 거칠어진 두 손을 자신의 큰 손으로 꼭 쥐며 이 세상 그 어떤 보물보다 소중한 아내에 대한 사랑을 묵묵히 전했습니다. 마당에 빙 둘러서서 이 모든 기막힌 반전과 통쾌한 결말을 숨죽여 지켜보던 마을 사람들은 그제야 굳었던 표정을 풀고 누가 먼저라 할 것도 없이 우레와 같은 커다란 박수와 함성을 터뜨리며 주모 부부의 지혜와 용기를 향해 진심을 다해 열렬한 환호를 보내기 시작했습니다. 그동안 교활한 상인의 혓바닥에 속아 넘어가 남편을 흉악한 도적으로 의심하고 주막을 멀리하며 손가락질했던 자신들의 어리석음을 부끄러워하며 사람들은 쭈뼛쭈뼛 주모 앞으로 다가와 주모, 우리가 눈이 멀어 그만 큰 오해를 하고 말았네. 부디 우리의 못난 행동을 너그럽게 용서해 주게나라며 앞다투어 고개를 숙이고 진심으로 사과를 건넸습니다. 사람 좋은 미소를 짓고 있던 뚱보 주모는 특유의 그 넉넉하고 푸근한 표정으로 껄껄 웃음을 터뜨리며 이웃 간의 그깟 헛소문 하나에 흔들릴 수도 있는 것이지 다 지나간 일이니 마음에 담아두지 마시고 앞으로도 우리 주막에 자주 들러 구수한 국밥이나 한 그릇씩 든든하게 드시고 가시구려라며 시원스럽게 그들의 사과를 모두 받아주었습니다. 그녀의 개진 가슴과 대장부다운 너그러운 성품은 마을 사람들의 꽁꽁 얼어붙었던 미안한 마음을 마치 봄눈 녹이듯 순식간에 사르르 녹여버렸고 그동안 주막 마당을 무겁게 짓누르고 있던 서늘한 긴장감과 갈등의 골은 어느새 흔적도 없이 사라져버리고 예전의 그 따뜻하고 활기찬 공기가 서서히 다시 채워지기 시작했습니다. 소란이 한바탕 휩쓸고 지나간 자리에 다시 고요하고 평화로운 밤 공기가 살며시 내려앉자 늙은 일꾼 할아버지도 마당 한구석에서 빗자루를 들고 주변을 쓱쓱 쓸어내며 묵은 체증이 확 내려간 듯 아주 시원하고 평온한 얼굴로 주모 부부를 흐뭇하게 바라보며 옅은 미소를 지어 보였습니다. 늙은 노인의 날카로운 조언 덕분에 바람의 방향이 바뀌는 찰나를 놓치지 않고
상인의 흉계를 완벽하게 파악할 수 있었던 주모는 노인을 향해 깊은 감사의 눈인사를 조용히 건넸고 노인 역시 말없이 고개를 가볍게 끄덕이며 서로의 마음을 깊이 이해하고 위로하는 훈훈하고 따뜻한 정을 캄캄한 밤하늘 아래에서 조용히 나누었습니다. 뚱보 주모는 마을 사람들의 흥분된 마음을 가라앉히고 오늘 밤에 이 끔찍했던 소동을 씻어내기 위해서는 역시 따뜻한 음식이 최고라고 생각하며 소매자락을 걷어붙이고는 자자. 오늘 밤은 내가 우리 남편의 억울함을 푼 기념으로 여기 모인 모든 분들께 따끈한 고기 국밥을 넉넉히 대접할 테니 맘껏 드시오라며 크게 외쳤습니다. 그동안 불안에 떨며 빈속으로 밤을 지새웠던 마을 사람들은 주모의 그 넉넉하고 인심 좋은 한마디에 환호성을 지르며 다시 평상으로 우르르 몰려가 자리를 잡았고 마당에는 오랜만에 왁자지껄하고 사람 사는 냄새가 물씬 풍기는 주막 특유의 훈훈하고 활기찬 풍경이 마법처럼 다시 펼쳐지기 시작했습니다. 남편은 아내를 듣기 위해 서둘러 부엌으로 들어가 묵묵히 굵은 장작을 패어 가마솥 밑에 불을 활활 지피기 시작했고 며칠 동안 싸늘하게 식어있던 커다란 가마솥은 남편의 힘찬 풀무질과 함께 뜨거운 열기를 맹렬하게 내뿜으며 그 속에 담긴 진한 고기 국물을 보글보글 끓여내기 위해 기지개를 켰습니다. 장작이 타닥타닥 타들어가는 경쾌한 소리와 함께 붉은 불꽃이 부엌을 환하게 밝히자 주모 부부의 지치고 얼어붙었던 마음도 그 따스한 온기에 천천히 녹아내리며 비로소 모든 끔찍했던 위기가 완전히 끝났다는 깊은 안도감과 함께 새로운 내일을 향한 희망이 뭉게뭉게 피어오르기 시작했습니다. 주모는 도마 위에 큼지막한 고기 덩어리를 턱 얹어놓고 특유의 경쾌하고 리듬감 있는 칼질 소리를 내며 고기를 썰기 시작했는데 그 경쾌한 도마 소리는 마치 오늘 밤의 위대한 승리를 축하하는 흥겨운 잔치의 북소리처럼 마을 사람들의 귓가에 아주 즐겁고 행복하게 울려 퍼졌습니다. 파를 송송 썰어 넣고 마늘을 다져 넣은 뒤 펄펄 끓는 가마솥에 고기를 듬뿍 집어넣자 이내 온 동네의 후각을 자극하는 아주 구수하고 진한 고기국밥 냄새가 캄캄한 밤 공기를 타고 주막마당 구석구석으로 부드럽게 퍼져나가며 사람들의 줄인 배를 더욱 요동치게 만들었습니다. 밤이 깊어갈수록 가마솥에서 뿜어져 나오는 하얀 김은 마당의 횃불 연기와 어우러져 한 폭의 평화롭고 따뜻한 수묵화 같은 풍경을 만들어내었고 평상에 옹기종기 모여앉은 사람들은 주모가 넉넉하게 퍼주는 뜨끈한 국밥을 땀을 뻘뻘 흘리며 후루룩 맛있게 비워내며 밤새도록 이야기꽃을 피웠습니다. 방금 전까지 무서운 관군과 반역 무리들이 창칼을 들이대며 생사를 오가던 그 끔찍했던 피바람의 현장이 어느새 이웃 간의 정이 듬뿍 넘쳐흐르고 서로의 상처를 어루만져주는 세상에서 가장 따뜻하고 평화로운 축제의 장으로 완벽하게 탈바꿈한 것은 모두 뚱보 주모의 위대한 지혜 덕분이었습니다. 국밥을 나르며 마당을 분주하게 오가던 주모는 평상에 앉아 밥을 먹는 남편의 등 뒤로 다가가 땀에 젖은 어깨를 가만히 다독여주며 여보 그동안 나 몰래 그 험한 일들을 혼자 감당하느라 얼마나 무섭고 고단했소. 이제는 더 이상 밤마다 어둠 속으로 숨어들지 않아도 되니 맘 편히 드시오라며 따뜻한 위로를 건넸습니다. 남편은 아내의 부드러운 손길에 숟가락을 잠시 내려놓고는 투박한 얼굴에 환한 미소를 지어 보이며 당신의 그 크고 깊은 해안이 아니었다면 내 목숨은 물론이고 이 소중한 주막마저 산산조각 났을 것이니 당신은 진정 하늘이 내게 내려주신 가장 큰 축복이자 은인이오라며 진심을 다해 화답했습니다. 두 부부가 서로를 아끼고 존중하며 다정하게 눈빛을 교환하는 그 아름다운 모습을 지켜보던 마을 사람들도 입가에 흐뭇한 미소를 지으며 이 주막이야말로 우리 마을을 든든하게 지켜주는 커다란 버팀목이자 복덩이라며 앞으로도 주모 부부가 더욱 번창하여 조선 팔도에서 제일 가는 객주가 되기를 진심으로 축원해 주었습니다.
탐욕과 배신이 난무하는 험난한 세상 속에서도 올바른 신념을 지키고 지혜롭게 역경을 헤쳐나간 주모 부부의 이야기는 이 밤의 구수한 국밥 냄새와 함께 마을 사람들의 가슴 속에 깊은 감동으로 새겨지며 앞으로 두고두고 입에서 입으로 전해질 아름다운 전설의 시작을 알리고 있었습니다. 늙은 일꾼 할아버지도 부엌 한 구석에 쪼그려 앉아 주모가 특별히 끓여준 고기 가득한 국밥을 천천히 음미하며 거친 풍파를 겪어낸 나무가 더욱 깊고 단단하게 뿌리를 내리듯 이번 시련을 통해 우리 주모의 해안과 대장부다운 기백이 더욱 단단하고 눈부시게 빛을 발하게 되었으니 앞으로의 앞날이 참으로 기대가 되는구려라며 혼잣말을 중얼거렸습니다. 위기의 순간마다 그림자처럼 나서서 결정적인 도움을 주었던 노인의 지혜 역시 이 주막이 평화를 되찾는데 아주 커다란 밑거름이 되었으며 서로를 믿고 의지하는 주막 식구들의 끈끈한 연대는 그 어떤 시련 앞에서도 결코 무너지지 않을 무쇠처럼 단단해져 있었습니다. 넉넉하게 끓여낸 가마솥의 국밥이 바닥을 보일 때쯤 되자 마을 사람들도 어느덧 부른 배를 두드리며 하나둘씩 자리에서 일어나 주모 덕분에 오늘 밤은 아주 든든하게 배를 채우고 두 다리 쭉 뻗고 편안하게 잘 수 있겠네. 내일 날이 밝으면 다시 옴세라며 다정하게 인사를 건네고는 평화로운 발걸음으로 집을 향해 돌아가기 시작했습니다. 사람들의 뒷모습이 어둠 속으로 하나둘 사라지고 왁자지껄했던 마당이 서서히 본래의 조용하고 아늑한 분위기를 되찾아가자 주모는 빈 그릇들을 솜씨 좋게 척척 치우며 오늘 밤 치렀던 그 거대한 전쟁의 피로를 상쾌한 밤 공기와 함께 시원하게 날려보냈습니다. 남편은 아내의 곁에서 묵묵히 빈 그릇을 물통에 담고 마당의 평상을 깨끗한 걸레로 닦아내며 여전히 말없이 파츠 일을 돕고 있었지만 그의 등 뒤로 느껴지는 기운은 예전의 그 불안하고 무거웠던 모습이 아니라 아주 당당하고 홀가분해진 한 집안의 든든한 가장의 듬직한 모습으로 완벽하게 바뀌어 있었습니다. 의적으로서의 비밀스러운 삶을 청산하고 이제는 아내가 세운 당당한 상단의 대행수로서 새로운 인생을 시작하게 된 남편의 굳건한 두 어깨에는 더 이상 밤의 어둠이 아니라 내일의 찬란한 희망을 밝혀줄 눈부신 아침 햇살만이 아주 따스하게 내려앉을 준비를 하고 있었습니다. 주막의 불빛들이 하나둘씩 꺼지고 오직 가마솥 아래에 남은 장작불만이 은은한 붉은 빛을 뿜어내며 주변을 따스하게 데우고 있는 가운데 뚱보 주모는 평상에 잠시 걸터앉아 밤하늘에 촘촘하게 박혀 빛나고 있는 아름다운 별빛들을 고요하고 평온한 눈빛으로 가만히 올려다보며 깊은 상념에 젖어들었습니다. 무작정 남편이 밤마다 밖으로 나도는 것이 불안하여 뒤를 캐려 했던 작은 의심에서 시작된 일이 이토록 거대한 나라의 밀수꾼들을 잡아내고 새로운 상단을 창설하는 어마어마한 결과로 이어질 줄은 주모 자신조차도 상상하지 못했던 아주 기막히고도 놀라운 운명의 소용돌이였음을 되새겨 보았습니다. 하지만 그녀는 특유의 긍정적이고 담대한 성격답게 지나간 위기에 연연하지 않고 오히려 이 기회를 발판 삼아 내일부터는 산속에 보관해둔 의적 무리의 쌀과 재물들을 어떻게 상단의 합법적인 자금으로 안전하게 융통하고 가난한 백성들에게 티나지 않게 나누어 줄 것인지 그 거대한 청사진을 머릿속에 아주 정교하고 치밀하게 그려나가기 시작했습니다. 어둠 속에서 칼을 휘두르지 않아도 상단의 깃발 아래 정당한 방법으로 불을 축적하고 그 불을 통해 더 많은 사람들을 배불리 먹일 수 있다는 그녀의 따뜻하고 웅장한 큰 그림은 이제 막 조선 팔도를 향해 날개를 펴고 힘차게 날아오를 준비를 완벽하게 마친 상태였습니다. 늦은 밤 찬바람이 옷깃을 스치자 남편이 조용히 주모의 어깨 위로 따뜻한 두루마기를 덮어주며 밤이 많이 깊었소. 오늘 하루 누구보다 고단하고 힘들었을 텐데 이제 그만 들어가서 따뜻한 아랫목에 누워 편안히 눈을 붙이시오. 당신이 있어 참으로 다행이고 행복한 밤이오라며 다정하고 부드러운 목소리로 속삭였습니다. 주모는 남편의 그 투박하지만
진심 어린 사랑 고백에 얼굴을 붉히며 수줍은 미소를 지었고 마주 잡은 두 사람의 두 손 위로 하늘의 별빛과 가마솥의 붉은 불빛이 한데 어우러져 무척이나 평화롭고 아름다운 그림자를 마당 위로 길게 길게 그려내며 고단했던 하루를 부드럽게 감싸 안았습니다. 탐욕스럽고 교활했던 낯선 상인의 방해 공작과 억울한 누명으로 인해 하마터면 모든 것을 잃어버릴 뻔했던 무시무시한 폭풍우가 완전히 지나간 주막에는 이제 거짓말처럼 고요하고 아늑한 평화만이 아주 포근하게 내려앉았고 마당 한 구석 우물가에서 들려오는 맑은 물소리만이 밤의 정막을 부드럽게 깨우며 잔잔하게 울려 퍼지고 있었습니다. 모든 거짓과 위선이 벗겨지고 참된 진실과 용기만이 승리한 이 아름다운 밤의 끝자락에서 뚱보 주모와 남편은 내일부터 시작될 새롭고 눈부신 희망의 아침을 가슴 벅차게 기대하며 방으로 들어가 조용히 촛불을 끄고 마침내 세상에서 가장 달콤하고 깊은 잠에 평안히 빠져들었습니다. 폭풍우처럼 거세게 몰아치던 길고 끔찍했던 밤이 완전히 물러가고 어느새 동쪽 하늘에서 눈부시게 밝고 따사로운 아침 햇살이 주막 마당을 환하게 비추기 시작했습니다. 밤새 지저귀던 산새들도 마치 기쁜 소식을 전하듯 아주 경쾌하고 아름답게 노래하며 평화로운 아침을 반겼습니다. 뚱보 주모는 언제나처럼 가장 먼저 평안한 자리에서 일어나 상쾌한 새벽 공기를 가슴 깊게 들이마시며 굳게 닫혀있던 커다란 대문을 활짝 열어젖혔는데 오늘따라 불어오는 바람은 그 어느 때보다 부드럽고 향긋했습니다. 며칠 동안 가슴을 무겁게 짓누르던 끔찍한 불안감과 무서운 두려움은 어느덧 흔적도 없이 완전히 사라져버렸고 오직 새롭게 시작될 찬란하고 맑은 미래에 대한 벅찬 기대감만이 그녀의 넓고 넉넉한 가슴 속을 아주 가득 채우고 있었습니다. 남편 역시 쇠라고 지친 기색이 역력했던 예전의 어두운 모습은 완전히 벗어던지고 아주 개운하고 밝은 표정으로 시원하게 기지개를 켜며 밖으로 나섰습니다. 밤마다 몰래 목숨을 걸고 도적질을 하러 험한 산길을 헤매던 그 무거운 짐을 드디어 내려놓은 그는 이제 사랑하는 아내가 정식으로 세워준 거대한 상단에 듬직하고 당당한 대행수로서 완전히 새로운 아침을 맞이하게 된 것입니다. 평생 짊어졌던 어둠의 무서운 사슬을 끊어낸 그의 넓고 단단한 어깨는 오늘따라 더욱 듬직하고 눈부시게 빛나 보였습니다. 그는 콧노래를 흥얼거리며 마당 한 구석의 우물가로 다가와 시원하고 맑은 물을 힘차게 길어 올렸고 그 경쾌한 물소리는 남편의 가벼워진 발걸음만큼이나 맑고 청아하게 온 주막을 부드럽게 감싸며 멀리 퍼져나갔습니다. 마당을 언제나처럼 묵묵히 쓸고 있던 늙은 일꾼 할아버지도 따사로운 아침 햇살을 온몸으로 듬뿍 받으며 주름진 얼굴 가득 자애롭고 평온한 미소를 아주 잔잔하게 띠고 있었습니다. 지난밤 바람의 미묘한 방향을 알려주며 주모가 그 놀라운 기질을 완벽하게 발휘할 수 있도록 가장 결정적인 도움을 주었던 늙은 노인은 이 모든 따뜻한 평화가 오직 지혜로운 주모의 굳건한 용기 덕분임을 그 누구보다 아주 잘 알고 있었습니다. 아침 일찍부터 발걸음을 재촉하여 주막을 찾아온 수많은 마을 사람들도 예전처럼 그저 허기진 배를 채우기 위함이 아니라 온 마을을 무서운 위기에서 구해낸 주모 부부에게 깊은 존경과 진심 어린 감사의 인사를 전하기 위해 상기된 밝은 얼굴로 마당에 옹기종기 모여들기 시작했습니다. 뚱보 주모는 평소와 조금도 다름없이 소매자락을 위로 크게 걷어붙이고 펄펄 끓는 커다란 가마솥 앞에서 아주 진하고 구수한 고기국밥을 정성스럽게 끓여내며 반갑게 사람들을 맞이했습니다. 아침부터 부지런히 어서들 오시구려. 오늘 아침 국물은 내가 특별히 밤새 더욱 푹 고안했으니 속이 아주 든든할 것이오. 라며 호탕하게 껄껄 웃는 그녀의 모습은 영락없이 푸근하고 넉넉한 예전의 그 정겨운 동네 주모의 모습 그대로였습니다. 하지만 그녀가 뿜어내는 그 부드러운 웃음 뒤에는
엄청난 거친 풍파를 굳건히 이겨낸 진정한 여장부만의 아주 깊고 거대한 기백이 묵직하게 서려 있어서 마을 사람들은 그녀가 건네는 뜨거운 뚝배기를 두 손으로 조심스럽게 받을 때마다 자신들도 모르게 저절로 허리를 숙이며 아주 깊고 진실한 경의를 묵묵히 표하곤 했습니다. 시간이 부지런히 흘러 며칠이 지나자 탐욕스러운 낯선 상인 무리가 포도청으로 끌려가 아주 무거운 벌을 받고 헛간에 몰래 숨겨두었던 오랑캐의 위험한 무기들이 남김없이 몰수되었다는 무척 통쾌한 소식이 온 고을에 널리 퍼졌습니다. 인자한 고을 사또는 친히 부하들을 이끌고 주막을 직접 찾아와 뚱보 주모에게 최고급 고운 비단과 상금이 가득 든 묵직한 주머니를 정중하게 내어주며 부인의 그 뛰어난 지혜와 놀라운 용기가 아니었다면 우리 조용한 고을은 끔찍한 반역의 소굴이 될 뻔하였소. 참으로 훌륭하고 귀감이 되는 대장부요라며 진심 어린 칭찬을 아끼지 않았습니다. 나라에서도 공식적으로 그녀의 거대한 공로를 크게 인정해 주었기에 작은 산골 주막의 빛나는 명성은 이제 이웃 마을을 넘어 머나먼 한양 땅의 거리에까지 아주 드높게 떨치기 시작했습니다. 주모 부부는 관아에서 당당하게 발급받은 붉은 관인이 찍힌 상단 인가서를 바탕으로 산속 깊은 곳에 흩어져 있던 옛 의적 무리들을 차례차례 주막 마당으로 불러 모았습니다. 어둠 속에서 늘 숨죽여 지내던 그들은 밝은 대낮에 마당에 쌓인 넉넉한 곡식과 비단들을 보며 어리둥절한 표정을 지었지만 주모는 그들을 향해 이제 관군의 눈치를 보며 밤마다 쫓겨다니는 비참한 도둑질은 완전히 끝났소. 앞으로는 이 당당한 상단의 이름으로 정당하게 돈을 벌어 아주 떳떳하게 가난한 이들을 도울 것이오라며 우렁차게 선언했습니다. 옛 의적들은 주모가 그려낸 숭고한 큰 그림에 너무나 감격하여 바닥에 엎드려 앞다투어 충성을 맹세하며 뜨거운 눈물을 훔쳤습니다. 산적질을 하며 언제 억울하게 목이 달아날지 몰라 매일 밤 캄캄한 두려움에 떨던 사내들은 이제 날카로운 칼과 창 대신 아주 튼튼한 짐수레와 정직한 주판을 두 손에 굳게 쥐고 전국 방방곡곡을 당당하게 누비는 훌륭한 상인으로 완벽하게 거듭나게 되었습니다. 남편은 과거 외로운 의적 활동을 하며 머릿속에 훤히 꿰뚫어 보았던 엄청난 지리적 지식과 다양한 인맥을 10분 활용하여 새롭게 출범한 거대 상단의 교역로를 눈부신 속도로 아주 탄탄하고 넓게 개척해 나갔습니다. 그가 앞장서서 이끄는 수십 대의 커다란 수레들은 진귀하고 값비싼 물건들을 가득 싣고 팔도를 누비며 엄청난 부를 긁어 모았고 그 모든 합법적이고 투명한 거래의 중심에는 항상 무섭도록 영리하고 철두철미한 뚱보 주모의 완벽한 셈법이 굳건하게 자리 잡고 있었습니다. 작았던 주막의 마당은 하루가 다르게 점점 더 넓게 확장되었고 어느새 전국 각지에서 소문을 듣고 몰려든 수많은 객주들과 부유한 상인들로 매일매일 발 디딜 틈조차 없이 북적거리는 조선 최고의 거대한 물류 중심지로 눈부시게 성장하게 되었습니다. 하지만 뚱보 주모는 아무리 깊은 돈통에 번쩍이는 금은보화가 산더미처럼 수북하게 쌓여가도 결코 따뜻했던 초심을 잃지 않고 거대 상단에서 정당하게 벌어들인 막대한 이익의 절반은 반드시 굶주린 백성들과 오갈 데 없는 가엾은 고아들을 위한 구휼미로 아주 아낌없이 베풀었습니다. 가난한 자들의 아픈 피눈물을 닦아주려던 남편의 숭고하고 따뜻했던 애초의 깊은 뜻을 이제는 밤에 쫓기는 도적이 아니라 세상에서 가장 당당하고 훌륭한 거상의 신분으로 아주 합법적이고 멋지게 이어나가게 된 참으로 기적 같은 일이었습니다. 주변 마을의 풍경 역시 주막의 엄청난 성공과 더불어 몰라보게 부유해져서 이제는 낡은 초가집 지붕에 비가 새거나 추운 겨울에 태감이 부족하여 추위에 떠는 가난한 이웃들은 이 마을에서 단 한 명도 찾아볼 수 없게 되었습니다. 넉넉한 주모는 마을 사람들에게
상단의 수레를 고치는 일이나 귀한 곡식을 포장하는 일 등 정당하고 보수가 좋은 일자리를 넉넉하게 나누어 주었고, 사람들은 그 은혜에 보답하고자 마치 자신들의 일처럼 성심성의껏 밤낮으로 구슬땀을 흘려가며 기쁘게 일했습니다. 과거 탐욕스러운 악당이 빼앗으려 했던 이 작은 마을은 이제 서로가 서로를 돕고 아끼는 세상에서 가장 풍요롭고 따뜻한 지상 낙원으로 완벽하게 탈바꿈한 것입니다. 눈부신 거대한 부와 엄청난 명예를 거머쥐게 되었음에도 불구하고 뚱보 주모의 옷차림이나 소탈한 성품은 가난했던 옛날과 비교하여 단 한치도 달라진 것이 없이 여전히 수더분하고 검소했습니다. 그녀는 화려한 비단옷이나 값비싼 금비녀 대신 낡고 편안한 무명 치마를 즐겨 입었으며, 바쁜 상단의 업무 속에서도 틈만 나면 부엌으로 달려가 콧노래를 부르며 직접 커다란 가마솥을 저어가며 국밥을 끓여냈습니다. 배고픈 길손들에게 따뜻한 밥 한 끼를 넉넉하게 대접하며 그들의 고단한 세상 이야기에 다정하게 귀를 기울이는 일이야말로 그녀가 세상에서 가장 깊이 사랑하고 진심으로 즐거워하는 소중한 일과였기 때문입니다. 과거 무뚝뚝하고 떼뜬곰처럼 보였던 남편, 역시 거대한 상단을 훌륭하게 이끄는 위엄 있는 대행수로서의 기품이 온몸에서 자연스럽게 흘러넘치며 이제는 누구에게나 존경받는 멋진 사내로 변모하여 사람들의 감탄을 자아냈습니다. 하지만 그는 밖에서 아무리 수천 명의 상인들을 호령하며 거대한 거래를 성사시키고 돌아와도 아내 앞에서는 언제나 한없이 다정하고 순박한 남편으로 돌아와 그녀의 거친 손을 어루만지며 깊은 감사함을 표했습니다. 자신이 끔찍한 어둠의 나락으로 떨어질 뻔한 위기에서 목숨을 구해주고 눈부신 새로운 삶을 선물해준 아내를 향한 남편의 굳건한 존경과 사랑은 세상의 그 어떤 깊은 바다보다도 깊고 거대했습니다. 늙은 일꾼 할아버지도 이제는 고단했던 허드렛 일을 모두 내려놓고 주모가 특별히 마련해준 볕이 잘 드는 따뜻한 아랫목 방에서 아주 평안하고 넉넉한 노후를 보내며 호강을 누리고 있었습니다. 백발의 할아버지는 날이 맑은 한낮이면 마당 평상에 한가롭게 앉아 밀려 들어오는 상단의 화려한 짐수레들과 웃음꽃이 활짝 핀 마을 사람들의 활기찬 모습을 지켜보며 주름이 패인 얼굴에 흐뭇하고 자애로운 미소를 가득 지어 보였습니다. 자신이 던진 작은 지혜의 불씨 하나가 주모의 훌륭한 대범함을 만나 이토록 커다랗고 아름다운 평화의 숲을 이루어낸 것을 바라보며 노인은 자신의 긴 생애 중에서 바로 지금이 가장 눈부시게 행복하다고 굳게 믿었습니다. 무더웠던 여름이 지나고 산과 들의 붉은 단풍이 짙게 물드는 풍요로운 가을마저 지나 마침내 온 세상이 새하얀 눈으로 포근하게 뒤덮이는 아주 고요하고 깊은 한겨울이 산골 주막에 찾아왔습니다. 매서운 겨울의 칼바람이 문풍지를 심하게 흔들며 추위가 기승을 부렸지만 뚱보 주모의 주막만큼은 커다란 가마솥 아래에서 타오르는 장작불과 사람들의 따뜻한 정이 어우러져 한겨울의 추위조차 잊게 만들 만큼 아주 후끈하고 포근한 훈기로 가득 차 있었습니다. 지친 발걸음으로 거친 눈길을 뚫고 온 가엾은 나그네들도 이 주막의 따스한 문턱을 넘는 순간 자신들의 꽁꽁 온몸과 마음이 눈 녹듯 녹아내리는 기적 같은 위로를 경험하곤 했습니다. 고단했던 한 해를 무사히 마무리하고 새로운 해를 기쁘게 맞이하기 위한 흥겨운 동짓날 잔치가 주막의 넓은 대청마루와 앞마당에서 아주 성대하게 열려 수많은 마을 사람들과 상단, 식구들이 모두 한자리에 모였습니다. 뚱보 주모는 곳간을 활짝 열어 가장 좋은 쌀로 빚은 향긋한 탁주와 살코기가 듬뿍 들어간 고기국밥, 그리고 팥고물이 잔뜩 묻은 달콤한 떡을 산더미처럼 넉넉히 차려내어 사람들의 입을 즐겁게 만들어 주었습니다. 마당 한가운데에는 사람 키보다 큰 모닥불이 붉은 불꽃을 튀기며 타올랐고 그 주위로 빙 둘러앉은 사람들의 얼굴에는 묵은 근심이나 걱정의 그림자라곤 단 한 점도 찾아볼 수 없는 완벽한 웃음과 행복만이 넘쳐 흘렀습니다.
잔치가 무르익고 기분 좋은 취기가 오를 무렵 남편이 듬직하게 일어나 따뜻하게 데워진 탁주 사발을 치켜들고는 왁자지껄 떠들던 사람들의 이목을 집중시키며 입을 열었습니다. 여러분, 내가 밤마다 도적질을 하며 억울하게 목숨을 잃을 뻔했을 때 나를 그 어둠의 템에서 건져내어 오늘날 조선 제1의 거대 상단 대행수로 만들어준 사람은 바로 여기 내 곁에 있는 지혜롭고 위대한 나의 아내요라며 쩌렁쩌렁한 목소리로 외쳤습니다. 남편의 벅차오르는 진심 어린 고백에 옛 의적 동료들과 마을 사람들은 모두 자리에서 벌떡 일어나 우레와 같은 함성과 박수를 치며 주모를 향해 뜨거운 환호를 보냈습니다. 뜻밖의 공개적인 찬사와 뜨거운 박수 갈채를 받게 된 뚱보 주모는 얼굴을 붉히며 쑥스러운 듯 커다란 손을 내저으면서도 이내 호탕한 웃음을 껄껄 터뜨리며 앞으로 나섰습니다. 참으로 싱겁기는 내가 무얼 그리 대단한 일을 했다고 이러시오. 그저 내 착한 남편이 억울하게 다치는 것을 볼 수 없었고 우리 식구들 모두 배찢지 않고 따뜻하게 살기를 바랐던 마음뿐이었소라며 끝까지 겸손함을 잃지 않았습니다. 오히려 그녀는 여러분이 나를 믿고 든든하게 곁을 지켜주었기에 우리가 그 끔찍한 시련을 넘길 수 있었으니 이 상단의 찬란한 영광은 여기 모인 우리 식구들 모두의 것이오라며 술잔을 높이 들어 화답했습니다. 주모의 진심 어린 따뜻한 화답에 사람들의 눈시울은 붉어졌고 이내 모두가 서로의 어깨를 잇고 신명나는 풍물놀이 장단에 맞추어 넓은 마당을 둥글게 돌며 덩실덩실 즐거운 춤판을 벌이기 시작했습니다. 며칠 전까지만 해도 포도청의 날카로운 창검이 번뜩이며 피바람이 불 뻔했던 그 장소가 지금은 세상에서 가장 평화로우며 서로를 아끼고 사랑하는 따뜻한 축복의 성소로 완벽하게 변해 있었습니다. 탐욕으로 가득 차 선량한 사람들을 해치려 했던 상인들은 차가운 감옥에서 비참하게 떨고 있었지만 지혜와 사랑으로 위기를 돌파한 이들은 타오르는 모닥불 앞에서 세상 부러울 것 없는 가장 눈부신 행복한 밤을 누리고 있었습니다. 밤이 깊어 자정이 훌쩍 넘어가자 하늘에서는 굵고 탐스러운 한방눈이 마치 하늘에서 내리는 하얀 축복처럼 마당 위로 소리 없이 펑펑 쏟아져 내리기 시작하여 주막의 지붕과 장독대를 순식간에 하얗게 뒤덮었습니다. 잔치에 지친 마을 사람들은 부른 배를 두드리며 하나둘씩 주모 부부에게 고개 숙여 다정한 새해 덕담을 나누고는 눈길을 헤치며 평화롭고 따뜻한 자신들의 보금자리로 행복한 웃음을 머금은 채 천천히 돌아가기 시작했습니다. 사람들의 북적이던 뒷모습이 어둠 속으로 완전히 사라지고 마당 한가운데의 커다란 모닥불도 붉은 숯덩이로 변해 은은한 열기만을 뿜어낼 즈음 주막에는 다시 깊고 아늑한 겨울밤의 고요가 살며시 내려앉았습니다. 부엌에서 가마솥에 남은 온기로 따뜻한 숭늉을 정성껏 끓여낸 주모는 투박한 사발 2개에 구수한 숭늉을 가득 담아 마당의 평상에 앉아 한방눈이 내리는 밤하늘을 멍하니 평온하게 바라보고 있는 남편의 곁으로 조용히 다가갔습니다. 여보, 날이 몹시 찬데 이 따뜻한 숭늉 한 모금 마시며 꽁꽁 언속을 부드럽게 데우시구려. 당신이 오늘 많은 사람들 앞에서 내 칭찬을 그리 크게 해주니 내심 몹시 쑥스러웠지만 참으로 가슴이 벅차고 기분이 좋았소라며 빙글에 맑은 미소를 지었습니다. 남편은 아내가 정답게 건네는 따뜻한 사발을 두 손으로 아주 소중히 받아들고는 하얀 김이 모락모락 피어오르는 구수한 숭늉을 천천히 들이마시며 겨울밤의 맹렬한 추위를 포근하게 달래었습니다. 두 부부는 나란히 평상에 걸터앉아 아무런 말 없이 하얀 눈이 소복소복 쌓이는 고즈넉한 주막, 마당의 풍경을 평화롭게 내려다보며 지난 시간 동안 자신들을 덮쳤던 수많은 시련과 위기들을 조용히 회상해 보았습니다. 남편을 잃을지도 모른다는 극심한 불안감에 떨며 몰래 뒤를 밟았던 그 숨 막히던 밤부터 교활한 상인과 무서운 관군 앞에서도 기죽지 않고 당당하게 상단인가서를 들이밀며
전세를 뒤집었던 그 통쾌했던 순간들이 주마등처럼 스쳐 지나갔습니다. 그 험난했던 고비마다 두 사람이 마주잡은 서로의 손을 절대 놓지 않고 굳건히 믿어주었기에 오늘날의 이 눈부신 영광과 따뜻한 평화를 이룩할 수 있었던 것입니다. 여보, 지혜로운 당신이 나를 살렸고 가난한 백성들을 살렸으며 이 주막을 세상에서 제일 가는 훌륭한 상단으로 만들어 주었소. 내 평생 당신의 그 바다처럼 깊고 넓은 은혜를 도대체 어찌 다 갚을 수 있겠소. 라며 남편이 사발을 내려놓으며 눈시울을 붉혔습니다. 그는 과거에 자신이 세상을 향해 휘둘렀던 칼날이 얼마나 외롭고 위험한 것이었는지 깨달았고, 이제는 아내의 곁에서 거상의 신분으로 훨씬 더 크고 올바른 방식으로 세상의 따뜻한 빛을 전할 수 있게 된 자신의 삶의 끝없는 경의를 표했습니다. 남편의 굳은 살 박인 투박한 큰 손이 주모의 둥글고 부드러운 손을 아주 꽉 맞잡으며 따뜻한 온기를 나누었습니다. 뚱보 주모는 남편의 그 크고 든든한 따뜻한 어깨에 머리를 살포시 기대며 싱긋 웃고는 부부 사이에 무슨 거창한 은혜를 운운하시오. 그저 당신이 무사히 내 곁으로 돌아와 주었고 우리가 이렇게 아주 평안하게 앉아 눈 내리는 밤을 함께 구경할 수 있으니 나는 세상 천지에 더 이상 바랄 것이 단 하나도 없소이다라며 다정하게 속삭였습니다. 그녀는 자신의 품 안에서 세상 가장 편안하고 행복한 표정을 짓고 있는 남편을 바라보며 자신이 목숨 걸고 지키고자 했던 것이 단순한 주막의 재산이나 명예가 아니라 바로 이 남편의 순박한 미소와 가족의 따뜻한 안식처였음을 다시 한번 가슴 깊이 새겼습니다. 하얀 눈은 어느새 발목을 덮을 만큼 펑펑 쏟아져 내렸지만 부엌 가마솥 아래에서 은은하게 뿜어져 나오는 마지막 숯불의 따뜻한 온기와 두 부부가 굳게 맞잡은 손의 체온 덕분에 그들의 주변은 매서운 칼바람조차 비껴가는 듯 포근하고 아늑한 봄날의 기운으로 가득 차 있었습니다. 거대한 상단을 이끄는 위엄 있는 대행수 부부이지만 이 늦고 고요한 밤 평상에 다정히 앉은 그들의 뒷모습은 그저 서로를 끔찍이 아끼고 사랑하는 조선의 가장 평범하고 다정한 부부의 아름다운 모습 그 자체였습니다. 밤하늘의 먹구름도 점차 걷히고 구름 사이로 아주 맑고 투명한 은빛 겨울 달빛이 두 사람의 정겨운 어깨 위로 한없이 포근하게 쏟아져 내렸습니다. 뚱보 주모는 이제 자신들이 치러냈던 그 길고 어두웠던 싸움이 완전히 끝나고 마침내 따뜻한 평화만이 찾아왔음을 온몸으로 느끼며 잠자리에 들기 위해 자리에서 일어났고 남편 역시 아내의 손을 잡고 방으로 발걸음을 옮기며 안도의 한숨을 부드럽게 내쉬었습니다. 거친 풍파를 이겨내고 마침내 서로의 온전한 사랑과 굳건하고 평화로운 일상을 되찾은 뚱보 주모와 순박한 남편의 아름다운 이야기는 이 하얀 눈과 함께 백성들의 마음속에 든든하고 따뜻한 전설로 영원히 남게 될 것입니다. 방문을 닫기 직전 주모는 고요한 마당을 향해 세상에서 가장 온화하고 자애로운 미소를 지어 보이며 밤하늘을 향해 나지막하고 포근한 목소리로 마지막 인사를 건넸습니다. 이제는 밖에서 아무리 거세고 매서운 눈보라가 세차게 몰아치고 앞이 보이지 않는 캄캄한 어둠이 짙게 몰려온다 해도 이 작은 산골 주막의 부뚜막에는 영원히 식지 않는 아주 따뜻한 생명의 온기가 맴돌 것이며 지혜로운 두 부부의 굳건한 사랑은 그 어떤 끔찍한 시련도 능히 막아낼 수 있는 가장 단단하고 든든한 방패가 되어줄 것입니다. 뚱보 주모는 험난한 세상을 향해 세상에서 가장 넉넉하고 푸근한 미소를 지으며 고단했던 하루의 끝에서 깊은 평안을 찾는 우리 모든 길손들에게 따뜻한 소미불을 포근하게 덮어주듯 다정하게 속삭였습니다. 이제 모든 어두운 폭풍우가 완전히 물러가고 따뜻하고 찬란한 아침이 밝았으니 무거운 걱정일랑 모두 훌훌 내려놓고 아주 평안하고 다정한 꿈길로
고요히 드시구려.